ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް ހަމަ ޕްރެސް މި ބައްދަލުވުމަކާއެކީ މި ބައްދަލުކޮށްލީ އެންމެ ފަހުގެ ކޯވިޑްގެ ހާލަތާ އަދި އާއްމުންނަށް ދޭންޖެހޭ މުހިއްމު މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ. މިގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު މިހާރުގެ ހާލަތު، އެ މިއަދު މި ސްލައިޑްތަކަކަށް ނުދާނެ، ހަމަ ކޮންމެސް ވަރެއްގެ ހާލަތަކީ ގާތްގަނޑަކަށް ދުވާލަކު 130އާ 140އާ ދެމެދުގެ އަދަދަކަށް މި، ޔަޢުނީ، ކޯވިޑް ކޭސްތައް މި ފެންނަނީ. އަދި މި ލެވެލްގަ ހިފެހެއްޓިފަ މިހިރީ ނޮވެމްބަރު މަހުގެ މިހާތަނަށް ހުރި ކޭސްތަކަށް ބަލާފިނަމަ. ދެން އެހެން އެކަމާ ގުޅިގެން އަޅުގަނޑުމެން މިހާރު މި ހުރި ހާލަތުން އިތުރަށް ރަނގަޅުވާން ކުރަންޖެހޭ މަސައްކަތްތަކާ އަދި މި ހާލަތު މި ކަން އިތުރަށް ގޯސްވުމުން ރައްކާތެރިވުމަށް އެޅޭނީ ކޮން ފިޔަވަޅުތަކެއް، އެ ވާހަކަތަކަށް ޖެހިލާނަން. އޭގެ ފުރަތަމަ ކަމަކަށް މިހާރު އަޅުގަނޑުމެން ދިމާވާ ކަންކަމަކީ އަލާމާތްތައް ހުންނަ މީހުން ވެސް އަނެއް ސާމްޕަލް ނުދޭކަން އިނގޭތޯ؟ އެއީ، އެހެން ތިބޭފުޅުން މިފަދަ ބައްޔެއް ކޮންޓްރޯލް ކުރުމާ އަދި ބަލީގެ ހާލަތުން މުޅި ގައުމު އަރައިގަތުމަށްޓަކާ ފަރުދީ ޒިންމާގެ ވަރަށް ބޮޑު ބައެއް ވޭ. އެހެން މި ދަނޑިވަޅަކީ ހަގީގަތުގަ މިކަމުން މިހާރު މަތީ ވަރަށް ބޮޑަށް ކޭސްތައް މަދުކޮށްލެވިތާ ހަމަ އެއަށްވުރެން ވެސް މަދުކޮށް ޒީރޯ ލެވެލްއަކަށް ނޫނިޔާ ވެސް ވަރަށް، އަޅުމެންގެ ވަރަށް ލޯ ބޭސްލައިނަކަށް ހަމައަކަށް ދެވޭނީ އެންމެންގެ ހަމަ އެއްބާރުލުމާ އެކީގަ. އެހެން މިގޮތުން އަލާމާތްތައް ހުރި މި ބޭފުޅުން ހަމަ ސާމްޕަލް ދެއްވާށި އަދި ރެންޑަމް ސާމްޕްލިން ފަދަ ހަރަކާތްތައް ކުރެވޭ އިރު ހަމަ އެކަމަށް ފުރިހަމަ އިޖާބަ ދެއްވާ އަޅުމެންނަށް ސާމްޕަލް ދެއްވާށޭ. ދެން ވަރަށް ގިނަ ބަޔަކަށް މިހާރު ހީވެފަ އޮންނަ ކަމެއް ކަންނޭނގެ މި ދެން މާބޮޑު ކަމެއް ނޫނޭ. ހަގީގަތުގަ ކޭސްތައް ވަކި ލެވެލްއެއްގަ މެއިންޓެއިން ކުރެވިފަ ހުންނަ ދަނޑިވަޅެއްގަ އެހެން ހީވެދާނެ، އެފަދަ އިހްސާސެއް ކުރެވިދާނެ. އެހެންނަމަވެސް ހަގީގަތަކީ ހަމަ އެއްކަލަ ކޭސްތައް އިތުރުވެގެން އަޅުމެންގެ ކުރިން އެއްކަހަލަ ހާލަތަކަށް ކޭސްތަކުގެ ނަންބަރުތައް ދިޔައިމަ އޭގެން އަނެއްކާވެސް ހަމަ ފެނިގެން ދާނެ އެއީ އަޅުމެންނަށް ކުރެވޭ ކުށް ހީއެއްކަން. އެހެންމަ މިހާރު އަޅުމެން މި ދޭ އިރްޝާދުތަކަށް ބޯލަމާގެން އެކަންތައްތައް ކުރީމަ އަޅުމެންނަށް މި ފަސޭހަ ހާލަތެއްގަ މި އުޅެވެނީ. އެހެންމަ އެ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ކަމުގެ މުހިއްމު ކަމާ ކަމުގެ އަނެއް ހާލަތު ގޯސްވެދާނެކަން ހަނދުމަފުޅު ބެހެއްޓެވުން. ދެން ފާހަގަކުރެވޭ އަނެއް ކަމަކީ ކޮންޓެކްޓް ޓްރޭސިން ގުޅާލީމަ ސައްހަ މައުލޫމާތު ނުދޭކަން އިނގޭތޯ؟ އެވެސް ވަރަށް މުހިއްމު ކަމެއް. އެއީ ތިބޭފުޅުން ދޭ މައުލޫމާތަކަށް ބިނާވެ އަޅުމެންނަށް އިތުރަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް މި އެޅެނީ. އެހެންމަ ކޮންޓެކްޓް ޓްރޭސް ތިމާ މީހާ ކޮންޓެކްޓަކަށް ވެދާނެ ކަމުގެ ބިރާ ހެދި އެ މައުލޫމާތު ނުދިނުން ނުވަތަ ސައްހަ މައުލޫމާތު އަޅުމެންނާ ހިއްސާ ނުކުރުމުގެ ސަބަބުން ބަލި އިތުރަށް ފެތުރުމަށް ހަމަ ފުރުސަތު ހުޅުވިގެން އެދަނީ. އެހެންވީމަ، އެކަހަލަ ކަންކަމުގަ އަޅުމެންނަށް ފަރުދީ ޒިންމާއެއް އަދާކޮށް، އެކަމުގެ މުހިއްމުކަން ދެނެގަނެ ހަމަ ރަނގަޅަށް މައުލޫމާތު ދެއްވުން ވަރަށް މުހިއްމު. ދެން ކުރިއަށް އޮތީ ހަމަ މި ޗުއްޓީ ދުވަސްވަރަކަށް ވާތީވެ ހަމަ ވީހާވެސް ބޮޑަށް ކޮންމެހެން ދާންޖެހިގެން ނޫނިއްޔާ ބޭރުތެރެ ނޫޅުމާ އަދި މީހުން އެއްވާ ތަންތަނަށް ދާނަމަ، އެތާގެ ބެހެއްޓޭ މިންވަރަކުން ގައިދުރުކަން ބެހެއްޓުމާ އަދި ވަރަށް މުހިއްމު ކަމެއް މަގުމަތީގެ ބޭރުތެރޭ އުޅޭ ހުރިހާ ވަގުތެއްގަ ހަމަ މާސްކް އެޅުން. މާސްކް އެޅުމަކީ މި ބަލިން ރައްކާތެރިވުމަށް އެޅޭ އެންމެ ބޮޑު އެއް ފިޔަވަޅު ކަމަށް ވާތީވެ، އެކަން އަދިވެސް ދޫކޮށްލާ ހިސާބަކަށް އަޅުމެންގެ ހާލަތެއް ނުދޭ. އެހެން އަދިވެސް ހަމަ މާސްކް އެޅުމުން ވަރަށް މުހިއްމު. ދެން މި ހިސާބުން އަޅުގަނޑު ޖެހިލާނަން މި އަޅުމެންނާއެކު މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ބޭފުޅާ މި އަބްދުﷲ މައުރޫފް. އެއީ އަޅުމެންގެ އަތޮޅު ކްލަސްޓަރގެ ހެޑަށް އެބޭފުޅާގެ އަތޮޅު ތެރޭގެ ހާލަތުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. މި ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ. މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އެގަނޑު ފަދައިން މި ދޭތެރަކުން އަޅުމެންނަށް ހަމަ ކޮވިޑް ކޭސްތައް މުޅި ރާއްޖޭގަވެސް ވަރަށް ބޮޑަށް ހަމަ ކޮންޓްރޯލް ކުރެވި، އަދަދުތައް އެއްވަރެއްގަ ހިފެހެއްޓިގެން މިދިޔައީ. އެހެނަސް މި އަޅުމެންގެ އަތޮޅު ތެރޭގެ ތަފާތު ހިސާބުތަކަށް ބަލާއިރުގަ، މި ނޮވެމްބަރު މަސް ވެގެން ފެށުނީއްސުރެ މިއަދާ ހަމަޔަށް ހަމަ ކޮންމެސް ވަރަކަށް މި ނޮވެމްބަރު މަސް ތެރޭގަ އަތޮޅު ތެރޭގަ ތަންކޮޅެއް ގިނައިން ނަމަވެސް ރަށްތައް މޮނިޓަރިންއަށް ލެވި އަދި އަތޮޅު ތެރޭގެ ކޭސްތައް މި ފާއިތުވެދިޔަ މަހެއްހާ ދުވަސް މިދިޔައީ އިތުރުވަމުން. އަޅުމެންނަށް މި މިވަގުތު އިއްޔެ އިރުއޮއްސި 6އާ ހަމަޔަށް ލިބިފަ ހުރި ތަފާތު ހިސާބުތަކަށް ބަލާއިރުގަ މިވަގުތު 69 ރަށެއްގަ އެކްޓިވް ކޭސް ހުރި. އޭގެ ތެރޭގަ 1136 އެކްޓިވް ކޭސް މިވަގުތު މުޅި ޖުމްލަ އަތޮޅު ތެރޭގަ އެބަ ހުރިކަން ފާހަގަކުރަން. މި އަދި 19 ރަށެއް މޮނިޓަރިން ހާލަތަށް ގެނެވި، އެޑްމިޓް ކުރެވިގެން ފަރުވާ ދެމުންދާ އަށް ފަރާތެއް އަތޮޅު ތެރޭގަ އަޅުމެން މިވަގުތު މި ފަރުވާ ދެމުން އެބަ ގެންދާ. ދެން އަތޮޅު ތެރޭގަ ހާލަތަށް ބަލާއިރުގަ މިވަގުތު އެންމެ ގިނަ ކޭސް އޮތް އެއްތަނަކަށް ހަމަ މި ފާހަގަކޮށްލެވޭ އައްޑޫ އަތޮޅު. އެގޮތުން އައްޑޫގަ މި އައްޑޫ އަތޮޅުގަ 291 ކޭސް އައްޑޫގެ އެކި ރަށްތަކުގެ މަތިން ހުރިކަން ފާހަގަކުރަން. އަޅުގަނޑު އައްޑޫގެ ތަފާތު ހިސާބުތަކަށް ބަލާއިރު މިވަގުތު އެކްޓިވް ކޭސް އައްޑޫ ހިތަދޫގެ 165 ކޭސް، މަރަދޫގަ 43 ކޭސް، މަރަދޫ ފޭދޫ ފަސް ކޭސް، އަދި ފޭދޫގަ މި 41 ކޭސް، އަދި ހުޅުދޫގަ ފަސް ކޭސް، މީދޫގަ މި 30 ކޭސް، އަދި އައްޑޫ ގަމުގަ ދެ ކޭސްއެއް އެކްޓިވް ކޭސް ގޮތުގަ ހުރިކަން ފާހަގަކުރެވޭ. އޭގެ އިތުރުން އިތުރު އަށް ރަށެއްގަ އަޅުގަނޑުމެންނަށް ހަމަ މި 30އަށްވުރެ ގިނަ ކޭސްތައް އެކްޓިވް ކޭސް ގޮތުގަ އެބަހުރި. އޭގެ ތެރޭގަ ނޫނު ހޮޅުދޫ، ގާފަލި ވިލިނގިލި، ލާމު ގަން، ތާ ތިމަރަފުށި، ރާ މަޑުއްވަރި، ނޫނު ވެލިދޫ، ފޯމުލައް އަދި ވިލިނގިލި، މި ފޯމުލައް ފާހަގަކުރެވޭ. އިނގޭތޯ؟ އެހެންވީމަ މި ރަށްތަކުގަވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރެވި މިދަނީ ހާއްސަކޮށް މި މޫވްމަންޓް ހައި ރަށްރަށުގަ ހަމަ ގިނަ އަދަދަކަށް ދޭތެރެއަކުން ހަމަ ކޭސްތައް ފެނިލާފަ ކޮންޓްރޯލް ކުރެވިފަ އަނެއްކާވެސް މޮނިޓަރިން ހާލަތަށް ގެނެވިގެން މި ކޭސްތައް އިތުރުވަމުން ދާކަން. މި އަޅުގަނޑުމެންނަށް ހަމަ މި ޑޮކްޓަރ އަފްޒަލް ފާހަގަކުރި ފަދައިން އަތޮޅު ތެރެއިން ވެސް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، މިހާރު ކޮންމެސް ވަރަކަށް ކޮވިޑުގެ މި މަސައްކަތްތައް ކުރަމުން ދާއިރުގަ އެންމެ އެކަށީގެންވާ މި މައުލޫމާތު ނުލިބޭކަން. މިސާލަކަށް ކޮންޓެކްޓް ޓްރޭސިން ހަދަމުން ދާއިރުގަ ކޮންޓެކްޓް ޓްރޭސިންއަށް އެންމެ އެކަށީގެންވާ ވަރަށް އެ މައުލޫމާތު ނުލިބޭ ކަމަށް ވަންޏާ އަތޮޅު ތެރޭގަ ވަރަށް ފަސޭހައިން މި ބަލި އެބަ ފެތުރިގެންދޭ. ހާއްސަކޮށް މި ރަށްރަށުގަ ދިރިއުޅުމުގެ ކަންކަން މި ހުންނަ ގޮތުން އެއްބަޔަކު އަނެއްބަޔަކާ ވަރަށް ބޮޑަށް މަސްހުނިވެ އެކީގަ އުޅެމުން މިދަނީ. އުޅޭއިރުގަ އަޅުމެންނަށް އެ ކޮންޓެކްޓުންކަން އެނގޭ ހިސާބުން އެކަހެރި ނުކުރެވޭ ކަމަށް ވާނަމަ، ބަލި ކޮންޓްރޯލް ކުރަން ވަރަށް ބޮޑަށް އުނދަގޫވެގެންދާނެ. އެހެންވީމަ އަޅުމެން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން އަތޮޅު ތެރޭގަވެސް ހަމަ ކޮންޓެކްޓް ޓްރޭސިންއަށް އާއްމުންގެ އެއްބާރުލުން ދިނުމަށާ އަދި އަޅުގަނޑުމެން އަތޮޅު ތެރޭގަ ކޭސްތައް ނޫޅޭ ރަށްރަށުގަވެސް ހާއްސަކޮށް މި މޫވްމަންޓް ހައި ރަށްރަށުގަ މި ރެންޑަމް ސާމްޕަލް ނެގުމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭ. އެ ރަށްރަށުގަ ބަލި އުޅޭތޯ ދެނެގަތުމަށްޓަކާ. އެހެނަސް އެންމެ އެކަށީގެންވާ ތަރުހީބެއް މިހާރު މި ރެންޑަމް ސާމްޕަލްއަށް ވެސް ނުލިބޭކަން ހަމަ ހިތާމައާއެކީ ފާހަގަކުރަން. ހަމަ އަޅުމެންނަށް މި ރަށެއްގެ ހާލަތު ދެނެގަތުމަށްޓަކާ ކުރެވޭ އެންމެ ބޮޑު އެއް ދިރާސާއަކީ ނުވަތަ އެންމެ ބޮޑު އެއް ކާމިޔާބީއަކީ އަޅުމެންނަށް އެ ހާލަތު އެނގެން އޮތީ އެ ސާމްޕަލްތައް ލިބިގެން. އެހެންވީމަ އަޅުން ވަރަށް ބޮޑަށް އެދެން ހަމަ ރެންޑަމް ސާމްޕަލް ދިނުމުގަވެސް އަތޮޅު ތެރޭގަ އެއްބާރުލުން ދިނުމަށް. އިނގޭތޯ؟ ދެން މި މިއަދާ ހަމަޔަށް މި ދިޔަ ފާއިތުވެދިޔަ ދުވަސްތަކުގަ އަތޮޅު ތެރޭގެ ޓާސްކް ފޯސްތަކުން ވެސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަމުން ގެންދެވި. އަޅުގަނޑު ހަމަ އެކަން ޝުކުރުވެރިކަމާއެކީ ފާހަގަކުރަން. އަޅުގަނޑުމެންނަށް ތަފާތު އެކި މި ހާލަތްތަކުގަ އެ ވަގުތަކާ ހާލަތާ ގުޅޭ ގޮތުން އެކި ރަށްރަށަށް އެކި މެޝާސްތައް ވެސް ނެގަމުން މިދަނީ. ހާއްސަކޮށް މޮނިޓަރިން ހާލަތުގަ ނެގޭ ފިޔަވަޅުތަކާ އެކީގަ އަޅުމެން ގިނަ ދުވަސްވެގެންދާ ރަށްރަށުގަ މިސާލަކަށް އައްޑޫ އަތޮޅުގަ މިވަގުތު ފުދޭވަރަކަށް ގިނަ ދުވަސްވެގެންދާ މި ރަށްތައް އެބަހުރި މޮނިޓަރިން ހާލަތުގަ. އެހެނަސް އަޅުމެންނަށް ބައެއް މި މެޝާސްތައް އެ ހާލަތަކާ ގުޅިގެން އެބަ ބަދަލުކުރޭ. މިސާލަކަށް ސްކޫލްތައް ވަކި އުމުރުފުރާތަކަށް ކިޔަވައިދޭން ފެށުމާ، ކެފޭ ރެސްޓޯރެންޓްތަކުގެ ހިދުމަތް ދޭން ފެށުމާ، އަދި މި ބައެއް ދަތުރުފަތުރުތައް އަތޮޅު ތެރޭގަ އަތޮޅު ފެރީތަކާ މިކަހަލަ ބައެއް މޫވްމަންޓްސްތަކަށް ބަދަލުތަކެއް އެބަ ގެނެވޭ. އަޅުމެންގެ އަބަދުވެސް މި ދެންނެވި ގޮތަށް ނިންމުން ނިންމާއިރުގަ އެންމެ ބޮޑު އަމާޒަކަށް ވަނީ އެ ބަލި ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތް ކުރުން. އަޅުމެން މި ދެންނެވި ގޮތަށް އަދި ހުޅުވާލި ކަމުގަ ވިޔަސް، މިސާލަކަށް މޮނިޓަރިން ހާލަތު އުވާލި ކަމުގަ ވިޔަސް، އެ ރަށްރަށުގަ ރައްކާތެރިވުމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅު، މިސާލަކަށް ކެފޭ ރެސްޓޯރެންޓްތަކުގެ ގައިދުރުކަން ބެހެއްޓުމާ، މި ބަލީގެ އަލާމަތް ހުންނަ ފަރާތްތައް ރިޕޯޓް ކުރުމާ، ސާމްޕަލް ނެގުމާ، އަދި ހަމަ އެހެންމެ ރަށުތެރޭގަ މާސްކު އެޅުމާ، މިކަންކަމަކީ އަޅުމެން މިހާރުވެސް އެ އުސޫލުތަކަށް ބަދަލެއް ނުގެންނަ. އެންމެ ފުރަތަމަ ދުވަހެކޭ ވެސް އެއްގޮތަށް އަޅުގަނޑުމެން ހަމަ މި އުސޫލުތައް އެބަ ދަމަހައްޓާ. އެހެނަސް މި މޮނިޓަރިން ހާލަތަށް ލެވިފަ ހުރި ރަށްރަށުގަވެސް އަޅުގަނޑު ހަމަ ހިތާމައާއެކީ ފާހަގަކުރަން މާސްކް އެޅުން ވެސް ވަރަށް ބޮޑުތަން ކުޑަވެފަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން ހަމަ މާސްކަކީ އަދިވެސް އަޅުމެން ހަމަ މި އެޗްޕީއޭގެ މި އުސޫލުތަކާ އެއްގޮތަށް މާސްކް އެޅުވުމާ އަދި އާއްމު ތަންތަނުގެ ހިދުމަތް ދިނުމުގަ މި އެޗްޕީއޭގެ މި ގައިޑްލައިންތަކާ އެއްގޮތަށް ހިދުމަތްތައް ބައްޓަން ކުރުމަށް. އިނގޭތޯ؟ އަޅުމެން ހަމަ މިވަގުތު އަތޮޅު ތެރޭގެ ހާލަތަށް ބަލާއިރު އަޅުން ހަމަ ވަރަށް ފާހަގަކޮށްލާނަން މި ކޭސްތަކުގެ މިދެންނެވި ގޮތަށް ޓްރެންޑް ކޮންމެސް ވަރަކަށް އިތުރުވެފަ ވީ ނަމަވެސް، ކޭސްތައް އަޅުމެން ހަމަ މޮނިޓާކޮށް، މިކަންކަން ބަލަމުންދާކަން ހަމަ އަޅުގަނޑުމެންގެ ފަރާތުން ދޭންޖެހޭ ހަމަ ފުލް ކޮމިޓްމަންޓް އަތޮޅުތަކަށް ދެމުން ދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަނީ ނޭޝަނަލް ވެކްސިން ޕްރޮގްރާމްގެ ފަރާތުން ހައްވާ ގުރޭޝާއަށް ވެކްސިނާ ބޫސްޓަރ ޑޯޒްގެ މައުލޫމާތު ދިނުމަށްޓަކާ. އައްސަލާމު ޢަލައިކުމް. ތެންކް ޔޫ އިނގޭތޯ ޑޮކްޓަރ އަފްޒަލް. އަޅުގަނޑު ބޮޑަށް އަލިއަޅުވާލާނީ ބޫސްޓަރ ޑޯޒްއަށް. މިގޮތުން އަނެއް ރާއްޖޭގަ މިހާތަނަށް 7293 މީހަކު މިވަނީ އަނެއް ބޫސްޓަރ ޑޯޒް ޖަހާފަ. ދިވެހިރާއްޖޭގަ އަނެއް އަޅުގަނޑުމެން ބޫސްޓަރ ޑޯޒްގެ ގޮތުގަ މިދެނީ ފައިޒާ. އެއީ ރާއްޖޭގަ ޕްރޮވައިޑް ކޮށްދޭ ވެކްސިންގެ ތެރެއިން ކޮވިޝީލްޑް، އެސްޓްރާޒެނެކާ، ސިނޮފާމް އަދި ފައިޒާ މި ހަތަރު ވެކްސިނުން ކޮންމެ ވެކްސިނެއް ޖަހާފަވެސް ދެވަނަ ޑޯޒް ޖެހުމަށްފަހު 6 މަސް ވެފައިވާ މީހުންނަށް. މިގޮތުން އަޅުގަނޑުމެން ބޫސްޓަރ ޑޯޒް ހުޅުވާލަމުން މިގެންދަނީ ކެޓަގަރީއަކަށް ފަހު ކެޓަގަރީއެއް. މިވަގުތު ހުޅުވާލެވިފަ ކެޓަގަރީތަކުގަ މި ހިމެނެނީ ފްރޮންޓްލައިންގަ މަސައްކަތްކުރާ ސިއްހީ ހިދުމަތްތެރިންގެ އިތުރުން އުމުރުން 50 އަހަރުން މަތީގެ ހުރިހާ ބޭފުޅުން. އަދި މީގެ އިތުރުން ދިފާއީ ނިޒާމުގެ ބަލިކަށިވުމުގެ ތެރެއިން ހަށިގަނޑުގެ ގުނަވަނެއް ބަދަލުކޮށްފައިވާ މީހުންނާއި، އިމިއުނޯސަޕްރެސެންޓް ނުވަތަ ހަށިގަނޑުގެ ދިފާއީ ބާރު ދެރަކުރާފަދަ ބޭހެއް ބޭނުންކުރާ މީހުން، ދިގު މުއްދަތަށް ސްޓެރޮއިޑްގެ ބާވަތެއް ބޭނުންކުރާ މީހުން، ގަވާއިދުން ޑަޔަލިސިސް ހަދަމުންދާ މީހުން، ކެންސަރު ބަލީގެ ފަރުވާ ލިބެމުންދާ މީހުން ނުވަތަ ކެންސަރު ބައްޔަށް ފަރުވާކޮށް ނިމި 1 އަހަރު ނުވާ މީހުން. އިސްކޮޅާ ބަލާއިރު، ބަރުދަން މަތި މީހުން، މީގެ ތެރޭގަ ބީއެމްއައި 40ން މަތީގަ ހުންނަ މީހުން. ފުއްޕާމޭގެ ބައްޔެއްގެ ސަބަބުން ގޭގަ އޮކްސިޖަން ތެރަޕީ ނުވަތަ ފަރުވާ ލިބެމުންދާ މީހުން، މީގެ އިތުރުން ޑޮކްޓަރު މިކަމުން އިރުޝާދު ދީފައިވާ މީހުން. ސީއޯޕީޑީ، ބްރޮންކިއައިޓިސް އަދި މިފަދަ ފުއްޕާމޭގެ ބައްޔަކަށް ފަރުވާ ކުރާ މީހުން، ލިވާ ސިރޯސިސް ފަދަ ފުއްޕާމޭގެ ބައްޔެއްގަ ފަރުވާ ދީފައިވާ މީހުން، ހަކުރުބަލީގެ ސަބަބުން ގުނަވަނަކަށް ގެއްލުން ވެފައިވާ މީހުން، އުމުރުން ދުވަސްވުމުގެ ސަބަބުން ނުވަތަ ބައްޔެއްގެ ސަބަބުން އެނދުމަތިވެފައިވާ މީހުންގެ އިތުރުން ހިތުގެ ބަލީގެ ފަރުވާގަ ތިބި މީހުން. މި ލިސްޓް އަޅުގަނޑުމެން ވާނީ އަނެއް އެޗްޕީއޭގެ ޓުވިޓާ އަދި އެޗްޕީއޭގެ ކޮމިއުނިޓީ ވައިބަ ގްރޫޕްގަ ވެސް ހިއްސާ ކުރެވިފަ. މީގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ އިތުރަށް ބެލުމަށްފަހު އިތުރު ކެޓަގަރީތަކަށް ވެސް ކުރިއަށް އޮތް ތާގަ ހުޅުވާލަމުން ގެންދާނެ. އަޅުގަނޑުމެންނަށް އަނެއް ބޫސްޓަ ޑޯޒްގެ މުހިއްމުކަން ތަފާސް ހިސާބުތަކުން މިހާރު ފެންނަން އެބަހުރި. ބޫސްޓަ ޑޯޒް، މިހާރު ކޮވިޑް ބައްޔަށް ފަރުވާ ކުރަމުންދާ މީހުންގެ ތެރެއިން އުމުރުން 60 އަހަރުގެ މީހުންގެ ތެރެއިން ދެ ޑޯޒް ޖަހާފަ ތިބި މީހުންގެ ސިވިއަރިޓީ ގިނަ ބޫސްޓަ ޑޯޒް ޖަހާފަ ތިބި މީހުންގެ އިތުރުން. އެހެންވީމަ އަޅުގަނޑުމެން އިލްތިމާސް ކުރަން މި ކެޓަގަރީ އަޅުގަނޑުމެން މި ކިޔާލަދިން ކެޓަގަރީއަށް ފިޓުވާ ބޭފުޅުންގެ ތެރެއިން ދެވަނަ ޑޯޒް ޖެހިތާ 6 މަސް ވެފަ ތިބި މީހުން ބޫސްޓަ ޑޯޒް ވީ އެންމެ އަވަހަކަށް ޖެހުމަށް. މީގެ އިތުރުން އަނެއް ބޫސްޓަ ޑޯޒް މިހާރު މާލޭގަ ޕްރޮވައިޑް ކޮށްދެނީ އޭޑީކޭ، އައިޖީއެމްއެޗް އަދި ހުޅުމާލެ ހޮސްޕިޓަލްގަ. މިގޮތުން އޭޑީކޭގަ ހުކުރު ދުވަސް ނޫން ކޮންމެ ދުވަހެއްގެ 2 ގަޑި 0 މިނިޓުން 5 ގަޑި 0 މިނިޓަށް، އައިޖީއެމްއެޗްގަ ހުކުރު ދުވަސް ނޫން ކޮންމެ ދުވަހެއްގެ، ހުޅުމާލެ ހޮސްޕިޓަލްގަ ހުކުރު ދުވަސް ނޫން ކޮންމެ ދުވަހެއްގެ 11 ގަޑި 0 މިނިޓުން 12 ގަޑި 0 މިނިޓަށް އަދި މީގެ އިތުރުން އައިޖީއެމްއެޗްގަ ކޮންމެ އަންގާރަ، ބުދަ އަދި ބުރާސްފަތި މި ތިން ދުވަހު 10 ގަޑި 0 މިނިޓުން 14 ގަޑި 0 މިނިޓަށް ބޫސްޓަ ޑޯޒް ޖެހޭނެ. މި ވަގުތު ބޫސްޓަ ޑޯޒަށް އެޕޮއިންޓްމަންޓް ހަދަން އުނދަގޫވާ ބޭފުޅުންނަށް ހަމަ މި ގަޑިތަކުގަ ވެކްސިން ސެންޓަރއަށް ވަޑައިގަތުމުން ބޫސްޓަ ޑޯޒް ޖަހާލަދެއްވާނެ. މީގެ އިތުރުން އަނެއް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުން ދިވެހި ރާއްޖޭގެ މިހާރު ޓޯޓަލް ވެކްސިން ކަވަރޭޖަށް ބަލާއިރުގަ ރާއްޖޭގެ ނުވަ ރަށެއް ފިޔަވާ ހުރިހާ ރަށަކު މިވަނީ 90 ޕަސެންޓަށްވުރެ އިތުރަށް ކަވަރޭޖް ހަމަކޮށްފަ. މީގެ އިތުރުން ފައިޒާ ވެކްސިންއަކީ އުމުރުން 12 އަހަރު މަތީގެ ބޭފުޅުންނަށް ޖެހޭ އެއްޗެއް ކަމުގަ ވާތީވެ، އުމުރުން 12 އަހަރު ފުރޭ ހުރިހާ ކުދިން ވެސް ހަމަ book.hpa އިން އެޕޮއިންޓްމަންޓް ހެދުމަށްފަހު މި ވެކްސިން ސެންޓަރތަކަށް ވަޑައިގަތުމުން ވެކްސިން ޖަހާލެވޭނެ. އަޅުގަނޑުމެންނަށް މިވަނީ ޑަބްލިއުއެޗްއޯއިން ރީސެންޓްލީ އަނެއް އިންފޯމް ކޮށްފަ އަޅުގަނޑުމެންގެ ފައިޒާ ވެކްސިންގެ އެކްސްޕަޔަރީ ޑޭޓް 9 މަހަށް އިތުރު ކުރިކަން. ވެކްސިންގެ އެކްސްޕަޔަރީއަކީ އެބޭފުޅުން ހަމަ ޓެސްޓު ކުރުމަށްފަހު މިހާރުވެސް ރީސަރޗަސް ހަދަމުންދާ އެއްޗަކަށް ވާތީވެ، ކުރިން އިންނަނީ 6 މަސް ދުވަސް. އެހެން ނަމަވެސް، 9 މަހަށް ބެހެއްޓުމަށްފަހު ޓެސްޓު ކުރިއިރުވެސް އޭގެ އެފިކަސީ އަދި އޭގެ އިފެކްޓިވްނެސް ހުރިކަން ފާހަގަ ކުރެވޭތީ އޮފިޝަލީ އަންގާފަ މިވަނީ އަޅުގަނޑުމެންނަށް އަނެއް މިހާރު އަޅުގަނޑުމެން އަތުގަ މިހިރި ފައިޒާ ވެކްސިން ފެބްރުއަރީގެ ނިޔަލަށް ބޭނުން ކުރެވޭނެ ކަމަށް. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާލާނީ ސުވާލުތަކަށް އިނގޭތޯ. ހަމަ މި އަޅުގަނޑު މި ދަނީ ހަމަ އަނެއް ގަވާއިދުން ކަމަށް ވާތީ ކޮންމެ ނޫސްވެރިޔަކުވެސް ނަމާ އަނެއް ރިޕްރެޒެންޓް ކުރާ މީޑިއާއެއްގެ ނަން ވިދާޅުވެފަ ސުވާލު ވިދާޅުވޭ. ޝުކުރިއްޔާ ޑޮކްޓަރ އަފްޒަލް. އަޅުގަނޑު ނީމާ ތަސީރާ އަންބަ ފަރާތުން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ވެކްސިން ކަވަރޭޖް ފެށިއިރު، ބޭފުޅުން ވަރަށް ގިނަ ވިދާޅުވަމުން ދިޔަ ވާހަކައެއް މި ވެކްސިން ނުޖަހާ މީހުންނާ މެދު ފިޔަވަޅުތަކެއް އަޅާނެ ކަމަށް، އަދި މި ގިނަ ފިޔަވަޅުތަކެއް އަޅާނެ ކަމަށް ބުނެ އެކަން އިއުލާން ވެސް ކުރެއްވި. ނަމަވެސް އޭގެން މި އެއްވެސް ފިޔަވަޅެއް ތަންފީޒު ކުރަމުންދާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ކީއްވެގެންތޯ އެ ފިޔަވަޅުތައް ތަންފީޒު ކުރަމުން ނުދަނީ؟ ވެކްސިން ނުޖަހާ މީހުންނާ މެދު ކޮން ފިޔަވަޅެއްތޯ އަޅަނީ؟ ދެން ދެވަނަ ސުވާލަކަށް މި އަތޮޅު ތެރޭގެ ކޭސްތައް ގިނަވަމުން ދިއުމާ ގުޅިގެން ކުރިން ހާމަކުރައްވާފަ އެބަވޭ ފިޔަވަޅުތައް ވަރުގަދަ ކުރާނެ ކަމަށް. ކޮބާތޯ އިތުރަށް އެޅި ފިޔަވަޅަކީ ނުވަތަ މި މިހާރު އަޅާފަ ހުރި ފިޔަވަޅުތައް ވަރުގަދަ ކުރީ ކިހިނެއްތޯ؟ ދެން ތިންވަނަ ސުވާލަކީ، މޮނިޓަރިންއަށް ރަށްތައް ލާއިރު އަޅުގަނޑުމެންނަށް ބައެއް ކައުންސިލްތަކުން ލިބެމުންދާ ޝަކުވާތަކެއް މި ކައުންސިލްތަކާ މަޝްވަރާ ނުކޮށް ރަށްތައް މޮނިޓަރިންއަށް ލަމުންދާ ކަމަށް. އެގޮތުން ފާހަގަކޮށްލެވޭ އެއް ކޭސްއެއް މި އެ ރަށުގަ މި ޕޮޒިޓިވްވި ބަޔަކު ރަނގަޅުވެގެން، މި އައިސޮލޭޝަންއިން ދޫކޮށްލި ފަހުން ރަށް މޮނިޓަރިންއަށް ލާފައިވާ ކަމަށް. ކޮބާތޯ މޮނިޓަރިންއަށް ލާއިރު ކައުންސިލްތަކާ މި ކޮންކަހަލަ މަޝްވަރާތަކެއްތޯ ކުރަނީ؟ މި ކުރިން އެގޮތަށް އަމަލުކުރި ގޮތާ މި ތަފާތު ގޮތަކަށްތޯ މިހާރު އަމަލު ކުރަނީ؟ ޝުކުރިއްޔާ. އެހެން ވެކްސިންގެ ސުވާލެއް. އާދެ، އަނެއް ފިޔަވަޅުތަކެއް މިހާރުވެސް އެޅެމުން ދެއްތޯ ދަނީ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ޕީސީއާރް ޓެސްޓު ނަހަދާ ރަށްރަށަކަށް ނުވެ ދަތުރެއް ނުވެ ކުރެވޭނެ ވެކްސިން ނުޖަހާ ބޭފުޅުންނަށް. އޭގެ އިތުރުން ވަޒީފާގެ މާހައުލުގަ ވެސް ކޮންމެ 14 ދުވަހަކުން ޕީސީއާރް ޓެސްޓު ރިޕީޓްކޮށްގެން ނެގެޓިވް ރިޒަލްޓަކާ އެކީ ނޫނީ ވަޒީފާގެ މާހައުލަށް ވެސް ނުނިކުމެވޭ. މިފަދަ ހަރުދަނާ ފިޔަވަޅުތަކެއް މިހާރު ވެސް ތަންފީޒު ކުރެވިފަ ވަނީ ވެކްސިން ނުޖަހާ ބޭފުޅުންނަށް. އަދި އަތޮޅުތަކާ ބެހޭ. މި އަތޮޅު ތެރޭގެ ފިޔަވަޅުތަކާ ގުޅޭ ގޮތުން ކުރި ސުވާލާ ގުޅިގެން އަޅުގަނޑު ޖަވާބު ދޭނަން. މި އަޅުމެން ހަމަ ކުރިން ވެސް އަޅުމެން މި ބްރީފިންގ ވެސް ފާހަގަކޮށްލިން، އަތޮޅު ތެރޭގެ ފިޔަވަޅުތައް މި ދަނީ ހަމަ އެ ވަގުތެއްގެ ހާލަތަކާ ގުޅިގެން އެ ރަށަކަށް ވަކި ހާއްސަ މެޝާސްތަކެއް ވެސް ނެގެމުން. މިސާލަކަށް އަޅުގަނޑު ދެންނެވިން، މޮނިޓަރިން ހާލަތެއް، އާއްމު އުސޫލެއްގެ ތެރެއިން މޮނިޓަރިން ހާލަތަށް ގެނެވޭ ހިސާބުން ފެށިގެން ރަށްރަށުގެ ސްކޫލްތައް ވެސް އެބަ ބަންދުވެގެންދޭ. އެހެނަސް އެ ހާލަތުގަ އަޅުމެން މި ދިގު މުއްދަތަށް ނުވަތަ ގިނަ ދުވަސްވެގެންދާ ރަށްރަށުގަ މި ސްކޫލްތައް ވަކި އުމުރުފުރާތަކެއްގެ އަލުން ސްކޫލް ފެށުމަށް ހާއްސަ ހުއްދަތަކެއް އެބަ ދެވޭ. ހަމަ މި މިހާރުވެސް މޮނިޓަރިން ހުރި ބައެއް ރަށްރަށުގަ އެގޮތަށް ހަމަ ގިނަ ދުވަސްވެފަ ހުރި ރަށްރަށުގަ ސްކޫލް ކިޔެވުން ވެސް ހަމަ ބެކް ޓު ހަމަ މި ސްޓާޓް ކޮށްގެން ހާއްސަ މެޝާސްތަކާ އެކީގަ ކުރިއަށް އެބަ ދެވޭ. ދެން ހަމަ މި މޮނިޓަރިންއަށް ލުމުގަ އަޅުގަނޑުމެން އަތޮޅުތަކާ ނުވަތަ ކައުންސިލްތަކާ މަޝްވަރާ ނުކުރާ ކަމަށް، އެކަމާ ގުޅޭ ގޮތުން ފާހަގަކުރުމަށް އަޅުގަނޑު މެންޝަން ކޮށްލަން. އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ރަށަށް މޮނިޓަރިން ހާލަތަށް މި ގެނެވެނީ އެ ރަށެއްގެ ހާލަތަކާ ގުޅޭ ގޮތުން. އިނގޭތޯ؟ އަޅުމެން އަނެއްހެން މި ޓެކްނިކަލީ މިކޮޅުން ބަލަނީ ކޮން ކަހަލަ ކޭސްތަކެއްތޯ އެރަށުގަ ހުރީ، އެރަށުގެ ޓްރެންޑަށް ބެލުމަށްފަހުގަ އެ ރަށެއް މޮނިޓަރިން ހާލަތަށް މި ގެންނަނީ. އެހެންވީމަ އަޅުމެން ގެނައުމަށްފަހުގަ އަޅުމެން އެބަ އަންގަން ކައުންސިލްތަކަށްވެސް އަދި ހެލްތް ފެސިލިޓީތަކަށްވެސް މި އެ ރަށުގެ ހާލަތު. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަސްލު އަޅުމެންގެ ޓާސްކް ފޯސްތައް މި އިންތިޒާމް ކުރެވިފަ ހުރި ގޮތުން މި އެރަށުގެ ހާލަތު އެންމެ ބޮޑަށް އިނގޭނެ އެއްބަޔަކީ ހަމަ ކައުންސިލްތައް. އިނގޭތޯ؟ އެހެންވީމަ ހަގީގަތަކީ އަސްލު މި ކޭސްތަކުގެ ހާލަތަށް ބަލާއިރު އެބޭފުޅުންނަށް ވެސް ހަމަ އެނގިވަޑައިގަންނަވާނެ މިދެންނެވި ރަނގަޅަށް ގުޅިގެން މަސައްކަތް ކުރެވޭ ޓާސްކް ފޯހެއް ހިނގާ ކަމަށް ވާނަމަ، އެނގިވަޑައިގަންނަވާނެ މިވަގުތު މިރަށުގެ ހާލަތަކީ މިއީކަން. އެހެންވީމަ މި ސިޗުއޭޝަން ބަދަލު ވެދާނެ ކަމަށް. އެ ސަބަބަށްޓަކާ އަޅުމެން މި ހަމަ މިދެންނެވި ގޮތަށް މި މޮނިޓަރިން ހާލަތަށް ގެނެވޭ އިރުގަ އެ ގެންގުޅޭ އުސޫލުތަކާ އެއްޗެހި ހަމަ މި ހެލްތް ފެސިލިޓީތަކާ ވެސް ހިއްސާ ކުރެވިފަ ވާނެ. ދެން އެންމެ ބޮޑު މި ދެން ފާހަގަކުރާ އަނެއް ކަމަކީ ރަށެއްގަ މި ކޭސްއެއް ރިކަވާވި ފަހުން މި މޮނިޓަރިން ލާ އަޅުމެން ވަކި މީހަކަށް ދެން ވަކި ހާއްސަ ކޭސްއަކާ ގުޅިގެން މި މޮނިޓަރިން ލާއިރުގަ އެ ކޭސް ރިކަވާވުން އަދި އޭގެ ފަހުން އޭގެ ކޮންޓެކްޓްސް ވެސް އައިސްދާނެ. ދެއްތޯ؟ މިސާލަކަށް ކޮންޓެކްޓްސްއެއް އައިސްދާނެ ވަރަށް ފްރިކުއެންޓްކޮށް އާއްމުންނާ ބައްދަލުވާ މީހެއް، ސްކޫލް ޓީޗަރެއް ނުވަތަ ހެލްތް ފެސިލިޓީގެ ފްރަންޓް ލައިނުގަ މަސައްކަތް ކުރައްވާ ހެލްތް ޕްރޮފެޝަނަލެއް. އެހެންވެއްޖެއްޔާ އޭގެ ކުރިން އޭނަ އައިސް ހުރި ކޭސްއަކީ ނުވެދާނެ އެހާ ބޮޑު އެކްސްޕޯޝާ ހައި މީހަކަށް. އެކަމް ފަހުން 14 ދުވަސް ފަހުން ތި ފާހަގަކުރި ގޮތަށް އެކްޓިވް ކޭސްއަކީ ނުވަތަ ޕޮޒިޓިވް ފަރާތަކީ އެކްސްޕޯޝާ ހައި މީހެއް ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ދެން ބަލާނީ އޭނަގެ ސާކަލް ބެލުމަށްފަހުގަ އެ ސާކަލް ތެރޭގަ މާ ބޮޑު ކޮންޓެކްޓްސް އުޅޭ ކަމަށް ވަންޏާ އިތުރުވާ ކަމަށް ވަންޏާ އަޅުމެން ހަމަ މޮނިޓަރިން ހާލަތަށް ގެންނާނެ. އިނގޭތޯ؟ ހަމަ މިދެންނެވި ގޮތަށް ބައެއް ރަށްރަށް އެބަހުރި ހަމަ އެކްޓިވް ކޭސްތައް ގިނައިން ހުރި ރަށްރަށް ވެސް އެކަމް މޮނިޓަރިން ހާލަތުގަ ނެތް ރަށްރަށް. އެ މިދެންނެވި ގޮތަށް އަޅުމެން ބަލަނީ އެ ކޭސްތަކުގެ މޫވްމަންޓް، އެ ކޭސްތަކުގެ ސާކަލް ބެލުމަށްފަހުގަ އަޅުމެން މޮނިޓަރިން ގެންނަނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޖްފާން އަދަދު އޮންލައިންގެ ފަރާތުން. ދެން ޑޮކްޓަރ އަފްޒަލް ވެސް ފާހަގަކުރެއްވި މި ކޮންޓެކްޓް ޓްރޭސިންއާ ގުޅީމަ ސައްހަ އިންފޮމޭޝަން ނުދޭ ކަމަށާ، ދެން އަލާމާތްތައް ހުންނަ މީހާ ސާމްޕަލް ނަގަން ނުދޭ ކަމަށް. އެކަމަށް އިތުރު ހަރުކަށި ފިޔަވަޅުތަކެއް އަޅަން އެއްވެސް ވަރަކަށް ވިސްނުން ގެންގުޅުއްވަންތޯ؟ އެއީ އަޅުގަނޑު ފުރަތަމަ ސުވާލު. ދެން ދެވަނަ ސުވާލަކީ، އަނެއް ސްކޫލްތަކުގަ ކޮވިޑާ ގުޅިގެން އަޅާފައި ފިޔަވަޅުތަކަކީ ކުދިންނަށް ރައްކާތެރި ފިޔަވަޅުތަކެއްތޯ، އަދި އެކަށީގެންވާ ވަރަށް ފިޔަވަޅުތައް އަޅާފައިވާ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އާދެ، މިހާރު އަޅުމެން ފެށިއިރު އަޅުމެންގެ އަނެއް ގިނަ ފަހަރު އަޅުމެންގެ މި އަޅާ ފިޔަވަޅުތައް ވެސް މި ހަމަ ބޮޑަށް އަނެއް އޯވަރޯލް ނޭޝަނަލް ހާލަތަށް މިހާރު ކުރީގެ ފެށިއިރު ގްރޭޓަ މާލެ އޭރިއާގެ އެކަނި އޮތްކަމުގަ ވެސް މިހާރު މީ މުޅި ގައުމަށް ފެތުރިފައި އޮތް ބައްޔެއްތާ. އެހެންމަ އަބަދުވެސް މުޅި ގައުމުގެ ހާލަތަށް ބަލާފަ، އަޅުމެންގެ އެޕިޑެމިއޮލޮޖިކަލް އިންޑިކޭޓަރތަކަށް ވެސް ބަލާފަ، މި ފިޔަވަޅުގެ ލެވެލް ބަހައްޓަނީ އެތޯ. އެހެންމަ ހަނދުމަފުޅުވާނެ ކަންނޭނގެ އެކަލަ އެންމެ ކޭސް ގިނަވެގެން އުޅުނުއިރު، މެޝަމަންޓް ތަންކޮޅެއް ބޮޑަށް ސްޓްރިކްޓް ވާނެ. އެހެންނަމަވެސް ކޮންމެސް ވަރެއްގެ އީސްތަކެއް ލިބިގެން އަންނަ ދައުރެއް، މަރުހަލާއެއްގަ އެއްކަލަ އަޅުމެން މި ބަލަނީ ބޮޑަށް އެ ހިސާބު މިހާރު މި ކަމާ މި ބަލީގަ އަޅުމެން ވަރަށް ގިނަ ދުވަސްތަކެއް އަނެއް ތަހައްމަލް ކޮށްފިންތާ މި ބައްޔާ އެކު އުޅެ 2 އަހަރު ގާތްގަނޑަކަށް މި ވެގެން ދަނީ. އެހެންމަ އޭރު މިހާރު އަޅުމެންގެ އެކްސްޕެކްޓޭޝަން މި އޮންނަނީ އާއްމު މީހާއަށްވެސް ކޮންމެސް ވަރެއްގެ ކަމުގެ ހާލަތާ މި ބަލީގެ އަނެއް ނުރައްކާތެރިކަމާ އަދި މި ބަލިން މުޅި މުޖްތަމަޢަށް ލިބޭ ގެއްލުންތަކުގެ ކޮންމެސް ވަރެއްގެ އަނެއް މައުލޫމާތެއް ހުންނާނެ ކަމަށް، ކޮންމެސް ވަރެއްގެ ރެސްޕޮންސިބިލިޓީ ހުންނާނެ ކަމަށް މި ލެވެލްގަ އަޅުމެން ބޮޑަށް އިތުރަށް ހަރުކަށި ފިޔަވަޅަށްވުރެން ބޮޑަށް ހަމަ އެޕީލް ކުރާނީ އާއްމު މީހާޔަށް އިނގޭތޯ، މީހާޔަށް ކަމުގެ ހާލަތު ދެނެގަނެ، އެ އަޅުމެން ދޭންޖެހޭ މައުލޫމާތުތައް ސައްހަކޮށް ދޭށޭ. ދެން އޭގަސް އަޅުމެން މި ބަލީގެ މިންވަރުތަކެއް މޮނިޓަރ ކުރަމުން ދާ މިދަނީ. ވަކި ހިސާބަކުން އެއްކަލަ ބަލީގެ މިންވަރު އިތުރަށް އަނެއްކާވެސް ހަމަ ގޯސްވާކަމަށް ވެއްޖިއްޔާ، ދެން އަޅުމެން އަނެއްކާވެސް ހަމަ އިތުރަށް ހަރުކަށިވާނެ، އިތުރަށް ހަރުކަށި ފިޔަވަޅުތައް އެޅިގެން ދާނެ. އެހެންނަމަވެސް އެ ލެވަލްއަށް ބަލާފަ، އެ ލެވަލްއަކާ ގުޅޭގޮތުން އަޅުމެންނަށް އާއްމުންނަށް މި ފިޔަވަޅު އެޅުމުން ކަންތައް މި އޮންނަނީ ބޮޑަށް. ދެން what was the next question? ސްކޫލް މެޝާސްތައް. އާ، ސްކޫލްތަކުގެ ހަމަ އެ ހާލަތު އިނގޭތޯ. ސްކޫލްތަކުގެ ހަމަ ވަރަށް ކްލޯސްލީ މޮނިޓަރިން ކުރަމުންދާ ކަމެއް އެއީ. ކޭސް ލޯޑަށް ބަލާފަ މި ހާލަތު ދެނެގަންނަނީ. އެހެން ކޭސް ލޯޑް އޯވަރޯލްކޮށް ލޯކޮށް ހުރި ކަމަށް ވެއްޖިއްޔާ، އެ ހާލަތުގަ ހަރުކަށި ފިޔަވަޅަކަށް ނޫން ބަލާނީ، އެ ހާލަތުގަ ބޮޑަށް ބަލާނީ ހަމަ ހޭލުންތެރިކަމުގެ ހަރަކާތްތައް އިތުރުކުރުމަށް. އަނެއްކި ބޮޑަށް ހަމަ އާއްމު މީހާޔާ، ސްކޫލަށް ދާ ދަރިވަރާ، ޓީޗަރާ، އެ ސިސްޓަމް ބޮޑަށް ހޭލުންތެރިވެ، އަމިއްލައަށް އެ ފިޔަވަޅު ނަގަން. މާސްކް އެޅުމުގެ މުހިއްމުކަން އަމިއްލައަށް ދެނެގަންނަން. އެއީ ވަކި ލެވެލްއެއްގަ ކުރާނެ މިސާލަކަށް އެންމެ ހައިވެގެން އުޅޭއިރު ބަލާނެ އެއްކަލަ އެ އަންނަ ކޭސްތައް މެނޭޖް ކުރެވޭތޯ، ޑެތް، މީހުން މަރުވެގެން ދާ އެކަހަލަ ކަންކަމަށް ވީހާ ސީރިއަސްވާ ފައްތަރުގަ ދޭންޖެހޭ ފަރުވާތަކާ އަދި އިތުރަށް ނަގަންޖެހޭ ހަރުކަށި ފިޔަވަޅުތަކަށް. އެހެންނަމަވެސް ކޭސް ލޯޑް ލޯވާއިރަށް ދެން ބަލާނީ ހަމަ ބޮޑަށް ހޭލުންތެރި ކުރެވޭތޯ. އެ މިހާރު އަޅުމެންގެ މެއިން ފޯކަސްއަކަށް މިއިންނަނީ އާއްމު މީހާ ހޭލުންތެރި ކުރުވުން، ސްކޫލްގެ ދަރިވަރު ހޭލުންތެރި ކުރުވުން. އެހެންވީމަ އޭގެ ދޭންޖެހޭ މި ދޭ މައުލޫމާތުތަކެއް ވަރަށް ސިމްޕަލް، އަބަދުވެސް ދައްކަނީ އެއް ވާހަކަ، އެ ވާހަކަތަކަށް ބަދަލެއް ނާދޭ. ގައިދުރުކަން ބަހައްޓާށޭ، މާސްކް އެޅުން މުހިއްމޭ، ސާބޯނި ލައިގެން އަތްދޮވުމުގެ މުހިއްމުކަން، ހޭންޑް ސެނިޓައިޒަރ ބޭނުން ކުރުން، މަސައްކަތް ކުރާ މާހައުލު ސާފުކޮށް ބެހެއްޓުމާ، ކާބޯތަކެތި ގެނެއްސަ އެ ކްލީން ކޮށްގެން ބޭނުން ކުރުމުގެ ވާހަކަ އަޅުގަނޑު ވަރަށް ކުރިން ދެކެވުނު ވާހަކަތަކެއް، އެންމެ ފުރަތަމަ ދެއްކި ވާހަކަތަކުގެ. އެއީ ބަލީގެ ޕްރިވެންޓިވް މެޝާސް އަޅުމެންގެ ރައްކާތެރިވުމުގެ އަޅަންޖެހޭ ފިޔަވަޅުތަކަށް އެއްވެސް ބަދަލެއް ނާދޭ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން މިހާތަނަށް ބެލިޔަސް. އެހެން އެ ހަރަކާތްތައް މިހާރު ހަމަ ކުރިއަށް ގެންދާށޭ، އެކަމުގެ މުހިއްމުކަން ދެނެގަންނާށޭ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ދުވަސް މި އަފްރާހް އިނގޭތޯ. ދެން ހަމަ މިހާ ދުވަސްކޮށްލާ މި ހަމަ ތި މައުލޫމާތު ދެއްވަން ބައްދަލުކޮށްލީމަ ޝުކުރު އަދާކުރަން. މި ބޫސްޓަރ ޑޯސް ޖަހާއިރުގަ، އިނގޭތޯ، ބޫސްޓަރ ޑޯސް ޖެހީމަ އެއްވެސް ވަރަކަށް ލުއިތަކެއް އެ ޖަހާ ފަރާތަށް ލިބޭނެތޯ، އިނާޔަތްތައް ލިބުމުގަ ވެސް ނުވަތަ މި ޚިދުމަތް ހޯދުމުގަ ވެސް ލިބޭނެތޯ؟ ދެން އަޅުގަނޑަކަށް އާ ވާހަކައެއް ނޫން މީކީ، ސާމްޕަލް ނެގުމުގެ އެއްބާރުލުން ނުލިބޭ ވާހަކަ، ކޮންޓެކްޓް ޓްރޭސިން ހެދުމުގަ އެއްބާރުލުން ނުލިބޭ ވާހަކަ. މި ހަމަ ފުރަތަމަ ދުވަހުން ފެށިގެން އަދާ ހަމަޔަށް ވެސް ހަމަ މި ދެކެމުންދާ ވާހަކަ. މި ވާހަކަ މިހެން ދެކެމުން ދާއިރުގަ އަޅުގަނޑަށް މާލޭގެ މަގުމަތީ މި ފެންނަނީ ވަރަށް ގިނަ އަދަދަކަށް މިހާރު ހަމަ މާސްކު ނާޅާ މީހުން އުޅޭތަން. މި ހަމަ ހިތާމައަކަށް ފާހަގަކުރަން ޖެހޭ ކަމެއް. ދެން އަޅުގަނޑުގެ ބޭނުމަކީ ކޮންމެހެން މީހަކު ޖުރުމަނާ ކޮށް އެކަން ކުރުމެއް ނޫން. އަދިވެސް ބޮޑަށް މިކަން ހޭލުންތެރި ކުރުވާ ތަންކޮޅެއް ބޮޑަށް އަދިވެސް މަޖުބޫރު ކުރުމުގެ ވާހަކަތައް ދެކެވޭނީ ކޮން ދުވަހަކުންތޯ؟ ދެން ހަމަ މި ފެށެނީ ސްކޫލް ބަންދު ދުވަސްވަރަކަށް ވާތީ އަތޮޅު ތެރެއިން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފޯކަސް ކުރަން ޖެހޭ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަވެސް މި ޕްރެސްތަކުގަ ވާހަކަ ދެކެވުނު އަތޮޅު ތެރޭގަ ބޭފުޅުން އަޅުއްވާނީ ކޮން ފިޔަވަޅުތަކެއްތޯ، ކޮން ގޮތަކަށް ބޭފުޅުން ވިސްނާން ހުރީ. ދެން އަތޮޅު ތެރޭގަ މިހާރު ކޭސްތައް އިތުރަމުން ދާތީ ކޮބައިތޯ؟ ދެން ނިމާގެ ސުވާލު ވެސް ވަރަށް ގުޅުން ހުރި ސުވާލެއް ކަންނޭނގެ. މި ކޮބައިތޯ އިތުރަށް ހަރުދަނާ ކުރަމުން ތިބޭފުޅުން މިހާތަނަށް ކުރައްވާ ނުވަތަ ކުރައްވަން ނިންމަވާފަ ހުރި ކަންތައްތަކަކީ؟ ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ލުއިތައް ދިނުމުގަ މި ބަލަނީ ވެކްސިންގެ ރިކޮޔާމެންޓަށް، ބޭސިކް ރިކޮޔާމެންޓަށް. ބޭސިކް ރިކޮޔާމެންޓަކީ ދެ ޑޯސް މިވަގުތު. އެހެންކަމުން ދެ ޑޯސް ފުރިހަމަކޮށް 14 ދުވަސް ހަމަވެފައިވާ ބޭފުޅުންނަށް ހަމަ ހުރިހާ ލުއިތަކެއް ވެސް އޯޕަން ކޮށްފަ ހުންނާނެ. ވަކި އިތުރު ލުޔެއް ނީންނާނެ ބޫސްޓަރ ޑޯސް ޖަހައިގެން. އޭގަ އެޑްކޮށްލަން ބޭނުން ތަންކޮޅެއް، ބޫސްޓަރ ޑޯސްގެ ފައިދާ އިންނާނީ އެ މީހާ އިނގޭތޯ ދެނެގަންނަންވީ ބޫސްޓަރ ޑޯސްގެ ފައިދާ. މާނައަކީ އެއްކަލަ މަ މިވެނި ކަމެއް ކޮށްފިއްޔާ އޭގެން އަނެއް ސަރުކާރުން ކޮން ކަމެއް ކޮށްދޭ ނޫނިއްޔާ ކޮބާ ލިބޭނެ ފައިދާތަކެއް ބުނާނެ. އެންމެ ބޮޑު ފައިދާ ކުރަނީ ބޫސްޓަރ ޖަހާ މީހާޔަށް އިނގޭތޯ. އެހެންވީމަ އެކަން ދެނެގަންނާށޭ، އެއީ އެންމެ މުހިންމު ކަމަކީ. ބޫސްޓަރ ނަގައިގެން ލިބޭ އެންމެ ބޮޑު ފައިދާއަކީ އޭނައަށް އެ ލިބުނު ވެކްސިންގެ ރައްކާތެރިކަން އިތުރަށް ދިގު މުއްދަތަކަށް ދެމިގެން ދިޔުން އިނގޭތޯ. އެހެންވީމަ އަދި ހާއްސަކޮށް ވަކި މި އަޅުމެން މިދޭ ރިސްކް ގްރޫޕްގަ މި ކިޔާ ފަންތީގެ ބޭފުޅުންނަކީ ހަމަ ވަރަށް މުހިންމު އެ މި ބޭފުޅުންނަށް ބޫސްޓަރ ޑޯސް ނެންގެވުން. ދެން މާލޭގެ މަގުތަކުގެ ވާހަކަ ދައްކާ އަދި ސްކޫލް ބަންދު އަންނާތިއްޔާ ހަގީގަތުގަސް އަނެއް މި އޭގެ ކޮމްޕެރިސަނަކަށް ބަލައިފިއްޔާ އަޅުމެންނަށް އިނގޭ ހަމަ މިހާރު އެއްކަލަ އެންމެ ފުރަތަމައިނުން އެ އަޅުމެންގެ ހިތުގެ އެ ބިރުވެރިކަން އެ މިނާ ބަލާއިރު އަޅުމެންގެ ހަރަކާތްތައް ހުރި ގޮތާ މިހާރު އަޅުމެންގެ ހަރަކާތްތައް ހުރި ގޮތާ އަޅާ ބަލައިފިއްޔާ ވަރަށް ބޮޑު ތަފާތެއް އައިސްފިކަން. މިހާރު މާސްކް އެކަމަކު އަޅުމެން އެއްކަމެއް ފާހަގަކުރަން އަދިވެސް ހަމަ ގިނަ ބަޔަކު އިރާދަކުރެއްވީތީ އުޅެނީ މާސްކް އަޅައިގެން. ދެން އެޅުމުގަ ރަނގަޅަށް އަޅާށޭ، އަޅަންޖެހޭ ގޮތުގަ އަޅާށޭ، މިސާލަކަށް ބޭރުތެރޭ އުޅޭއިރު ހަމަ ނޭފަތާ އަނގަޔާއެކީ ކަވަރ ވާގޮތަށް އެޅުން އެ ވަރަށް މުހިންމު ކަމެއް. އެހެންނަމަވެސް އަޅުމެން މިހާރު މި އާދަވެފަވާ މާސްކް އެޅުމުގެ އާދަ ދޫކޮށް ނުލައްވާށޭ. އަދި އެ ދޫކޮށްލާފަވާ ފަރާތްތަކަށް އަޅުގަނޑު މަޝްވަރާ އަނެއް އިލްތިމާސަކީ ހަމަ އަލުން އަނބުރާ މާސްކް އެޅުއްވުމަށް ހަނދުމަފުޅު ކުރައްވާށޭ. އެއީ ތިމާ މީހާގެ އަދި އެހެން އެންމެންގެ ވެސް ރައްކާތެރިކަމަށް ކުރާ ކަމެކޭ. ދެން ސްކޫލް ބަންދާ ވިދިގެން އަޅުގަނޑު ކުރިންވެސް ދެންނެވިން އެކަލަ މި ފިޔަވަޅުތައް އެޅުމުގަ އަބަދުވެސް ބަލާނެ. އެއީ ފިޔަވަޅެއް އަޅާއިރު ބަލަން ޖެހޭނެ އެއްކަމަކީ ޓްރެންޑް އިނީ ކިހިނެއްތޯ. މިސާލަކަށް ޓްރެންޑް އަޕްވަރޑް މައްޗަށް ދާކަމަށް ވެއްޖިއްޔާ ފިޔަވަޅު އެޅުން އެ ހިސާބުން ލާޒިމް ވެގެން ދާނެ. ދެން ނުވަތަ އަޅަންޖެހޭ ފިޔަވަޅު އިތުރަށް ހަރުކަށިވެގެން މިދަނީ ނަމްބަރސްއަށް ބަލާފަ. އެހެން ނޫނީ އަޅުގަނޑުމެން ބަލާ ބައިވަރު އެޕިޑެމިއޮލޮޖިކަލް އިންޑިކޭޓަރސްތަކެއް ހުންނާނެ. އެ ތަފާތު އިންޑިކޭޓަރސްތަކުގެ އެކު ޖުމްލައަށް ބަލާފަ ފިޔަވަޅުތަކާ ހަމަ މިދަނީ. އެހެންވީމަ ފިޔަވަޅުތައް އަޅާއިރު އެ ކްރައިޓީރިއާ ފިޓް ނުވަންޏާ އަޅުގަނޑުމެން ޖެހެނީ މަޑުކޮށްލާފަ އެ ހުރި ލެވެލްއެއްގެ ފިޔަވަޅުތައް ބަހައްޓަން. އެކަމަކުވެސް އަޅުގަނޑުމެން ދައްކާ ވާހަކަތަކަށް ބަދަލެއް ނާންނާނެ. އަޅުގަނޑުމެން ދޭ އިރުޝާދަކަށް ބަދަލެއް ނާންނާނެ. އެ އިރުޝާދަކީ ހާއްސަކޮށް ޗުއްޓީ ދުވަސްވަރުގަ ކޭސް ލޯޑް ދަށްކޮށް، މާނަ މިހާރު މި ހުރި ލެވެލްގަ ހުއްޓަކާ އަޅުގަނޑަކަށް ނުބުނެވޭނެ ދޯ އިތުރު ފިޔަވަޅުތަކެއް މިއެޅީ މިވެނި ސަބަބަކާ ހުރޭ. އެހެންނަމަވެސް އޭގަ އަދި އަޅުގަނޑުމެން ޑެއިލީކޮށް ބަލަމުންދާ އެއްޗަކަށް ވާތީވެ ހަމަ ކިރިޔާ ތަފާތެއް އައިއްސިޔަސް އަޅުގަނޑުމެން އެއާ ގުޅިގެން ފިޔަވަޅެއް އަޅަން ޖެހިއްޖިއްޔާ ހަމަ އަޅާނެ އިނގޭތޯ އިތުރަށް ފިޔަވަޅު. އެކަމަށް އޭގެ ކުރިއަށް ވެސް އެފަދަ ފިޔަވަޅަކާ ހަމައަށް ދާން ނުޖެހޭނީ ތިބޭފުޅުން ފަރުދީ ޒިންމާއެއްގެ އެކަން ދަނެގެން ރައްކާތެރިވެގެން ގޮތުގަ އަމަލު ކުރާކަމަށް ވެއްޖެ އެއްކަލަ ހިސާބަކަށް ނުވެސް ދާނެ. ކޭސް އިތުރެއް ނުވާނެ. އޭގެ ސަބަބުން އިތުރު ފިޔަވަޅުތަކެއް އަޅާކަށް ނުޖެހޭނެ. ލުއިފަސޭހަ ވާނީ ތިބޭފުޅުންނަށް ހަމަ. އެހެންވީމަ ހާއްސަކޮށް ސްކޫލް ކުދިންނަށް އަދި ބެލެނިވެރިންނަށް ވެސް ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން، ބޭރުތެރޭ އުޅޭ ހުރިހާ ވަގުތެއްގަ މާސްކް އެޅުން. ދެން މީގެ އިތުރުން ގައިދުރުކަން ބެހެއްޓުން. ދެން ވެސް ގޭތެރޭގަ ބަލާފިކަމަށް ވެއްޖިއްޔާ ހަމަ ކާބޯތަކެތި ތައްޔާރު ކުރުމުގަ ސާފުތާހިރުކަމުގެ މިންގަނޑުތަކަށް ބެލުން. އަދި އެއްވެސް ކަހަލަ އަލާމަތެއް ހުރެއްޖިއްޔާ ލަސް ނުކުރައްވާ ޓެސްޓް ކުރެއްވުން. މި އަޅުގަނޑު އަދި އެޑް ކޮށްލާނެ އިނގޭތޯ މި ސްކޫލް ޗުއްޓީއާ ދިމާކޮށް އަތޮޅު ތެރޭގެ ކޭސްތަކާ އަޅުމެން ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން ދެން ހަމަ ކުރިއަށް ސްކޫލް ޗުއްޓީ ވީމަ ވަރަށް ދަތުރުފަތުރު ގިނަވާނެ ކަމަށް އަޅުގަނޑުވެސް މި ބަލަނީ. އަޅުމެން ހަމަ އެދެން އިނގޭތޯ ދަތުރު ކުރާއިރުގަ އެ ދަތުރު ކުރާ ރަށުގެ ހާލަތު ކޮންމެސް ވަރަކަށް ބަލާލުމަށް ފަހު ދަތުރު ކުރަން. އިނގޭތޯ އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ކޯލްތައް އާދޭ ބައެއް ފަހަރު މި ރަށަކަށް މި ދަނީ ވަކި ޕްރޮޖެކްޓެއްގެ ނުވަތަ ވަކި ކަމެއްގަ ޗުއްޓީއެއްގަ ވިޔަސް ފަސް ވަރަކަށް ދުވަހަށް ގޮއްސަ އަނބުރާ ނާދެވިގެން ކޮންމެސް ވަރަކަށް ކޯލްތައް އާދޭ. އެރަށް މޮނިޓަރިން އޮތީމަ އެރަށުން އަނބުރާ ނާދެވިގެން. އެ މައްސަލަ އަސްލު ދިމާވުން ކުޑަވާނެ ނުވަތަ އެ މައްސަލަ ދިމާ ނުވާނެ. މި ދިޔުމުގެ ކުރިއަށް އެ ރަށުގެ ހާލަތު ދެނެގަތުން ވަރަށް މުހިންމު. އިނގޭތޯ އަސްލު މި އަޅުގަނޑުމެން އަތޮޅު ތެރޭގެ ޑޭޓާތައް ވެސް ހަމަ މިހާރު ވެސް ހަމަ މި ސްޓެޓްތައް މިދަނީ ހިއްސާ ކުރަމުން. އެހެންވީމަ އާއްމުން ވެސް ވަރަށް ބޮޑަށް އެބަ ސަމާލުވާން ޖެހޭ އެ ދަތުރު ކުރެވޭ ރަށުގެ ހާލަތު. އިނގޭތޯ އަދި ހަމަ އެހެންމެ އެއްތަނުން އަނެއްތަނަށް ދަތުރު ކުރާއިރުގެ ދަތުރު ކުރުމުގެ ނަގަން ޖެހޭ މެޝާސްތައް ވެސް އެ ވަރަށް މުހިންމު ކަމެއް. މިސާލަކަށް މި ދަތުރު ކުރާއިރުގަ ދަތުރު ކުރުމުގެ އެބަހުރި ވަކި ހާއްސަ ގައިޑްލައިންތަކެއް ހެދިފަ، ގައިދުރުކަން ބެހެއްޓުމާ، މާސްކު ބޭނުން ކުރުމާ، އަދި މި ބަލީގެ އަލާމާތް ހުންނަ ކަމަށް ވާނަމަ ރިޕޯޓް ކުރުން. އެހެންވީމަ އެކަންކަން ކުރުން ވަރަށް މުހިންމު. ދެން ކުރިއަށް ބޮޑު ޗުއްޓީ، މިދެންނެވި ސްކޫލް ޗުއްޓީ އޮތުމާ އެކީގަ މި އަޅުމެން ވެސް ގަބޫލު ކުރަން ހަމަ ދަތުރުތައް ގިނަވާނެ. އެހެންވީމަ އަޅުން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން އަތޮޅު ތެރޭގަ ވެސް މިދެންނެވި ގޮތަށް ބަލީގެ އަލާމާތް ހުންނަ ފަރާތްތައް ހުރިކަމަށް ވާނަމަ ރިޕޯޓް ކުރުމާ އަދި ޓެސްޓް ކުރުން އެ ވަރަށް މުހިންމު ކަމެއް. ހުސެއިން، ދައުރު ނޫސްގެ ފަރާތުން. މައުރޫފްގެ ވާހަކައިން ވެސް މި ވިދާޅުވެއްޖެ މި ނޮވެމްބަރުން ފެށިގެން ރަށްތަކުން ފެންނަ ކޭސްތައް ގިނަވަމުންދާ ވާހަކަ. އަދި އަފްޒަލް ވެސް މައުރޫފް ވެސް ފާހަގަކުރައްވައިފި މި ކޮންޓެކްޓް ޓްރޭސިން ހަމަ މީހުން ސައްހަ މައުލޫމާތު ނުދޭކަން. އަދި ރެންޑަމް ސާމްޕަލް ވެސް މި އަތޮޅުތެރޭ ރަށްތަކުން މި އެއްބާރުލުން ނުދޭކަން. ސުވާލަކީ މި ރަށްތަކުގެ ކޮވިޑް ކޭސްތައް މި މަތިވަމުން މި އަންނަ ގޮތަށް ކޮންޓްރޯލް ނުކުރެވެނީ އެ ސަބަބާ ހުރެތޯ ނޫނީ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ރަށްތަކުގެ ކޭސްތައް ކޮންޓްރޯލް ނުވާ ސަބަބަކީ؟ އެ ފުރަތަމަ ސުވާލު. މި އަޅުން ރެޑީ ކޮށްލަން. މި އަޅުން ހަމަ ފާހަގަކޮށްލަން ހަމައެކަނި މިދެންނެވީ ކޮންޓެކްޓް ޓްރޭސިންގެ މައުލޫމާތު އެކަންޏެއް ނޫން އިނގޭތޯ. އަޅުމެންގެ މި ކޮވިޑުގެ މިއާ ލުއިތަކާ އެކީގަ މޫވްމަންޓްސް ވަރަށް ބޮޑަށް ހައިވެއްޖެ ދެއްތޯ. އެހެންވީމަ އެއްބަޔަކު އަނެއްބަޔަކު އެއްތަނުން އަނެއްތަނަށް ދަތުރު ކުރުމާ، ބައްދަލުވުމާ، މިހާ ގިނަ ދުވަސްތަކެއް ވަންދެން އެ ދަތުރު ނުކުރެވިފަ ތިބި ފަރާތްތައް ވެސް ހަމަ ދަތުރު ކުރުމާ. ދެން މި މިދެންނެވި ގޮތަށް ބައިވަރު މި ހަރަކާތްތަކެއް އެބަ ހިނގާ ދެއްތޯ. ރަށްރަށުގަ ވެސް ހަމަ މި އިވެންޓްތަކާ އެއްޗެއްސެއް އެބަ ކުރިއަށްދޭ. އަދި މި ރަށްރަށުގެ ދިރިއުޅުމުގަ މިދެންނެވި އާއްމު ދިރިއުޅުމުގަ ހުރި މި ވައްޓަފާޅީގަ ހުރި ކަންތައްތަކުގެ ތެރޭގަ ދިރިއުޅުން މި ދަނީ ވަރަށް ހަމަ އެކުވެރި މާހައުލެއްގަ އެއްކޮށް އުޅޭއިރުގަ ވެސް އަޅުމެން މިދެންނެވި ގޮތަށް ހަމަ އެންމެ މުހިންމު އެއްކަމަކީ ހަމަ މެޝާސް ނެގުން. އެ މެޝާސް ނުނެގި ދާތީވެ ކޮންމެސް ވަރަކަށް އަޅުން ހަމަ އެކަން ފާހަގަކޮށްލަން މި ހަމަ އިތުރުވެދާނެ ސަބަބު. ދެން މި ކޮންޓެކްޓް ޓްރޭސިންއަށް އެ މައުލޫމާތު ނުލިބި ހުންނަކަން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވެނީ މިދެންނެވި ގޮތަށް ކޮންޓެކްޓެއް ކަމަށް އަޅުމެންނަށް ފާހަގަ ނުވިޔަސް، ކޮންމެސް ހިސާބަކުން މި ފަހުން އެ ސިމްޕްޓަމެޓިކް ވެގެން ނުވަތަ ރެންޑަމް ސާމްޕަލް ތެރެއިން ވެސް އެ ފަރާތްތައް ހަމަ މި އެބަ ޕޮޒިޓިވް ވޭ. ދެން ހަމަ އެއާއެކީ ފާހަގަކޮށްލަން އަޅުމެން އެބަހުރި ހަމަ މިސާލަކަށް ތުއްތު ކުދިންގެ ޓްރޭސިން ހަދާއިރުގަ މިސާލަކަށް 2 އަހަރުގެ ކުއްޖަކު ޕޮޒިޓިވް ވެގެން ދާއިރުގަ އޭނާގެ ޕޭރެންޓްސް އެބަ ދެކޮޅު ހަދާ އެއީ ކޮންޓެކްޓްސް ކަމަށް. އިނގޭތޯ؟ އަޅުމެން ހަމަ މި ލޮޖިކް ގަބޫލު ކުރަން އުނދަގޫވޭ 2 އަހަރުގެ ކުއްޖަކަށް ކާކުތޯ ކެއާ ޓޭކް ކުރާނީ. އޭނަގެ ޕޭރެންޓްސް ނޫން ކޮންބައެއްތޯ އޭނަގެ މި ކަންތައްތައް ބަލަހައްޓާނެ. އެހެނަސް އަޅުމެންނަށް ޕޭރެންޓްސް އެބަ ދެކޮޅު ހަދައޭ އެއީ ކޮންޓެކްޓް ކަމަށް އެ މައުލޫމާތު ދޭން. އެހެންވީމަ އެ ހިސާބުން އަޅުމެންނަށް އުނދަގޫތަކެއް އެބަ ދިމާވޭ އެ ރަށުގެ ޓްރޭސިން ހަދަން. އެކަމް ފަހުން ނަމަވެސް އެބަ ދިމާވޭ އަނެއްކާ ޕޭރެންޓް ސައިޑުން އެބަ އާދޭ ޕޮޒިޓިވް ކޭސްތަކެއް. އެހެންވީމަ މި ދިގުލާ ދާ ކަހަލަ ބައިވަރު ސަބަބުތައް އެބަހުރި މިކަހަލަ އިނގޭތޯ. އޭގެ އިތުރުން އަނެއް ކަމެއް އެޑްކޮށްލާނަން. މިސާލަކަށް، އަނެއް މި މާލެ ސަރަހައްދުގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް މިކަންތައް އަނެއް އެކްސްޕީރިއެންސް ކުރެވި މިވަނީ. އެކަމުގެ އެކަލަ ގެއިން ބޭރަށް ނުނުކުމެވޭ ކަމާ ގޭތެރޭގަ ތާށިވެގެން އެތަކެއް ދުވަސްތަކެއް ވަންދެން މީހާ ފޫހިވެގެން ބޯ ހަލާކުވަން. އެ އެކްސްޕީރިއެންސް މީހުންނަށް ކުރެވިފައިވާއިރު އެކަމުގެ އެކަ ހިތިކަން އިހުސާސް ކުރެވިފައިވާތީވެ ހަގީގަތުގަ އެކަލަ އޭގެ ރެސް އަނެއް ކޮންޓްރޯލް މެޝަރސް ބޮޑަށް އަނެއް ހަރުދަނާކޮށް އެކަން ކުރެވެނީއޭ. އެކަމަށް ބައެއް ރަށްރަށް ހުންނާނެތާ ހަމަ އެކަލަ މި ބޮޑު އަނެއް ޕީކް އައިރުވެސް އެއްވެސް ކޭސްއެއް ނުފެނި ހުންނަ ރަށްރަށް. އެހެން ނޫން އެފަދަ އަތޮޅުތައް ކޭސްތައް މަދު އަތޮޅުތަކުގަ. އެހެން އެކަމުގެ ކުރިންވެސް އެ ބިރު އެކަމުން ވެދާނެ ނުރައްކާ އެ ހިތި ނަތީޖާތައް ރަނގަޅަށް އެކްސްޕީރިއެންސް ކުރެވިފަ ނުވާތީވެ، އެކަމަށް ކުއްލިއަކަށް ބައިވަރު އެކަލަ މި ކަންތައްތައް ވަކި ކަހަލަ އަނެއް ރައްކާތެރި ފިޔަވަޅުތައް އަޅާށޭ ބުނީމަ، އެކަމުގެ މުހިއްމުކަން ހަގީގަތަށް ހިތަށް ނަގާ ނުގަނެވެނީއޭ. އެ އަޅުމެން ލިބޭ މައުލޫމާތުތަކުން ހަމަ އަނެއް މާލެ ސަރަހައްދާ އަޅާ ބަލާއިރު ހަމަ އަތޮޅު ތެރޭގަ މާސްކް އެޅުން ވެސް ވަރަށް ބޮޑަށް މަދުކަމަށް ފެންނަނީ. އެހެމަ އެކަހަލަ ކަންކަން އެކަލަ އަތޮޅު ތެރޭގަ ވެސް ކޭސްތައް ގިނަވެގެން ގޮސް ކޮންޓްރޯލުން ނައްޓާ ހިސާބަށް ނުދަނީސް، އެ ހިސާބަށް ނުގެންގޮސް އެކަންތައް މަޑުޖެއްސޭނެ ތިބޭފުޅުންގެ އަނެއް އެއްބާރުލުމާ އެކު އިނގޭތޯ. މި ދެވަނަ ސުވާލަކީ، މި ޔޫރަޕްގަ ވަރަށް ބޮޑަށް ކޮވިޑް ފެތުރެމުން އެބަދޭ. ޑަބްލިއުއެޗްއޯއިން ވެސް މި އިންޒާރުތަކެއް ދެއްވާފައިވޭ، މި މަރުތައް އިތުރުވެގެން ދާނެ ކަމަށް. މި ކޮބާތޯ ޑޮކްޓަރ އަފްޒަލް، މިކަމުގެ ސަބަބުން ރާއްޖެ ނުރައްކަލެއް އޮވޭތޯ؟ މި ކޮބާތޯ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ؟ މިފަދަ ދަނޑިވަޅެއްގަ ހަގީގަތުގަ ހަމަ ދުނިޔޭގެ އެއްވެސް ޤައުމަކަށް ދަތުރުކުރުމުގެ ކުރިން ވަރަށް މުހިންމު ސުވާލެއް މީހާ، ތިމާ މީހާ އަނެއް މައުލޫމާތުތައް ހޯދާލަން އެ ޤައުމުގަ ކޮބާތޯ ކޮވިޑްގެ ހާލަތަކީ. އެއީ ހަގީގަތުގަ އެކަލަ އަޅުމެންނަށް ފުދޭވަރަކަށް މިކަމުގެ ކޮންޓްރޯލެއް އެބަ ގެނެވޭތާ. އެހެންނަމަވެސް އެ ގައުމުތަކުގަ އަޅުގަނޑު އެކަލަ ހަމަ މި ކުރިން ދެންނެވި ފަދައިން ކަމުގެ މުހިއްމުކަން އާއްމުންނަށް އިހުސާސްވެފަ ނުވީމަ އެއްކަލަހެން ލޮކްޑައުނަކަށްފަހު ދޫކޮށްލާ ވަގުތަކަށް އިތުރުވެގެން ދާ ކަހަލަ ކޭސްތައް މި ފެންނަނީ. ދެން ހަމަ އެއާ އިދިކޮޅުން ތަފާތު ސްޓްރެއިންތައް ތައާރަފްވެގެން ދިއުމަށް ހިމެނޭ. އެހެންނަމަވެސް މި ސަރަހައްދުގަ އަޅުމެންނަށް މިހާރު މިއުޅެނީ ފުދޭވަރަކަށް އެ ސްޓްރެއިންތަކާ އެކު އުޅެން ދަސްވެފަ މީރި. އެހެމަ އެތަންކޮޅެއް އެހެންނަމަވެސް ބޭރު ގައުމަކަށް ދިޔުމުގެ ކުރިން ހަމަ ވަރަށް މުހިއްމު ކަމެއް އެއީ އެ ގައުމުގަ އަނެއް ކޭސް އުޅެނީ ކިހިނެއްތޯ، ކޭސް ލޯޑް އުޅެނީ ކިހިނެއްތޯ، އަދި އެ ގައުމަކަށް ގޮސްގެން ކޮންކަހަލަ މެޝަރސްތޯ ނަގަން ޖެހެނީ. މިސާލަކަށް ބައެއް ފަހަރު ބައެއް ގައުމުތަކަށް ގޮސް ހަމަ އެ ވަރަށް ބޮޑު ހަރަދުތަކެއް ކޮށްގެން ކޮރަންޓީނުގަ ހުންނަން ޖެހިދާނެ. އެހެމަ އެކަހަލަ މައުލޫމާތު ހޯދުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. ދެން އަބަދުވެސް މި ދޭ މައުލޫމާތު، އިރުޝާދަކީ ދާން ޖެހިގެން މަޖުބޫރުވެގެން ނޫނިއްޔާ މި ދުވަސްކޮޅަކީ އެގޮތަށް އަނެއް ދަތުރުފަތުރު ކުރަން ރަނގަޅު ދުވަސްވަރެއް ނޫނޭ. އެ ގައުމުތަކުން ރާއްޖެއަށް އަންނަ ފަރާތްތަކުން ވެސް ރާއްޖެއަށް އިތުރު ރާޅެއް އައުމުގެ ފުރުސަތު އޮންނާނެ. އެ ގައުމުތަކުން އަޅުމެންގެ އަނެއް ޓޫރިސްޓް އެސްޓެބްލިޝްމަންޓްތަކުން ވަނީ ޓޫރިސްޓް ތަންތަނުން، ރިސޯޓްތަކާ، ގެސްޓް ހައުސްތަކާ އަދި ސަފާރީ ފަދަ ތަންތަނުން ކޭސް ފެންނަ ދެން އަޅުމެން ވަރަށް ގާތުން މޮނިޓަރ ކުރަމުން މިދަނީ. ދެން ރިސޯޓްތަކުގެ މާހައުލުތަކަކީ ވެސް އެއްކަލަ އަދިވެސް ވަރަށް ބޮޑަށް އެކަހެރި މާހައުލުތަކެކޭ. އެހެމަ ފަސޭހަ ނުވާނެ ރިސޯޓް މަސައްކަތް ކުރާ މީހަކަށް ވެސް އެ ކާރި ރަށްތަކަށް ވެސް އަވަހަށް ދާކަށް. އެ ރައްކާތެރި ކުރުމުގެ ގޮތުން އެޅިފައިވާ ފިޔަވަޅުތަކުގެ ސަބަބުން އެ ފުދޭވަރަކަށް ކޮންޓްރޯލްޑް ކަމެކޭ. އެހެންނަމަވެސް އަޅުމެންގެ ހަމަ ކޮންސާނެއް އެއީ ރިސޯޓްތަކުގަ ވެސް އެއްކަލަ އަޅުމެން މި ދޭ އިރުޝާދުތަކަށް ފުރިހަމަ ތަބާވުން، ފުރިހަމަ އެކަމުގެ މައުލޫމާތު އަޅުމެންނާ ހިއްސާކުރުން. އެއީ ގިނަ ފަހަރަށް ހަމަ ރިސޯޓްތަކުން ވެސް ކޭސްތައް ފެނިގެން ދާއިރު އަޅުމެންނަށް އެނގޭ އެބަ އެކަހަލަ ކަންކަމަށް އެބަ ކޮންމެސް ވަރެއްގެ ދުލެއް އެބަ ދެވޭކަން. އޭގެ ސަބަބުންކަން މި ކޭސް ފެންނަނީ. ދެން ރައްކާތެރިވުމުގެ ފިޔަވަޅުތަކަށް ބަލާއިރު ހަމަ އަޅުމެން މި ޕީސީއާރް، ނެގެޓިވް ޕީސީއާރްއަކާ އެއްޗެހި ހިފައިގެން ނޫންތޯ މި އަންނަނީ. އަދި ގިނަ ފަހަރު ދަތުރުފަތުރު ކުރާ މީހުން މިސާލަކަށް އަޅުމެން ވެސް ހަމަ ތަނަކަށް ދާން ވެއްޖިއްޔާ ވަކިން ހާއްސަކޮށް ބަލާނެ ކަންނޭނގެ އަނެއް ވެކްސިން ފުރިހަމަ ކޮށްގެން ދާން. އެގޮތުން އެ ޗުއްޓީ ހޭދަކޮށްލަން އަންނަ ފަރާތްތައް ވެސް ހަމަ އަންނާނީ ގިނަ ފަހަރު ހަމަ ވެކްސިން ވެސް ޖަހައިގެން. އަދި ވެކްސިން ނުޖެހޭ ކަމުގަ ވެސް ހަމަ ގައިމުވެސް ޕީސީއާރް ނެގެޓިވް ޓެސްޓެއް ހިފައިގެންތާ ރާއްޖެ އާދެވޭނީ. އެހެމަ އެތަންކޮޅެއް އިންނާނެ. އެހެމަ އެއީ އަޅުމެން އެކަން ރައްކާތެރިވުމުގެ ގޮތުން އަޅާފައިވާ ފިޔަވަޅުތަކެއް. ދެން އަޅުމެންގެ ތެރޭގަ އުޅޭ ކޭސްތަކުގެ ޖީނޯމް ސީކުއެންސިން ވެސް އަޅުމެން ހަމަ ގަވާއިދުން ކުރަމުން މިދަނީ. ކޮންކަހަލަ ކޭސް، އަނެއް ކޮން ބާވަތެއްގެ ސްޓްރެއިނެއްތޯ މިއުޅެނީ ރާއްޖޭގަ. އެހެން އެކަމަށް ވެސް ބަދަލެއް އަންނަނީ އަޅުމެންނަށް އެނގޭނެތާ. އެހެން މީ މިކަމަށް އަޅާފަ ހުރި ފިޔަވަޅުތަކެއް. މި ފަހު ސުވާލު، މި ގުރޭޝާ މި ވާހަކައިގަ ވިދާޅުވެއްޖެ މި ބޫސްޓަރ ޑޯސްގެ އިތުރު ކެޓަގަރީސްތަކަށް ހުޅުވާލާނެ ކަމަށް ވަރަށް އަވަހަށް. މި އަޅުގަނޑު ސުވާލަކީ މި ރާއްޖެއަށް އިތުރު ކޮވިޑް ކޭސްތަކެއް އައުމުގެ ކުރިން ރާއްޖޭގެ އާބާދީގެ ބޮޑު ބަޔަކަށް މި މި ބޫސްޓަރ ޑޯސް ދިނުމާ މެދު ކޮބާތޯ ތިބޭފުޅުން ޕްލޭނަކީ؟ މި މިހާރު ދެވަނަ ޑޯސްގެ އެފެކްޓިވް ޕީރިއަޑް މި އޮންނަނީ 6 މަހުގެ ޕީރިއަޑެއް މިއޮތީ. އޮންނަ ގިނަ މި އާބާދީގެ ބޮޑު ބައި އެފެކްޓިވް ޕީރިއަޑް ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަކަށް މިދަނީ. އެހެންވީމަ މި އިތުރު ބައެއް ކޮވިޑަށް ޕޮޒިޓިވް ވުމުގެ ކުރިން ކޮބާތޯ ތިބޭފުޅުންގެ ޕްލޭނަކީ؟ މި ބޫސްޓަރ ޑޯސް ރާއްޖޭގެ އާބާދީގެ ބޮޑު ބަޔަކަށް މި ޖެހުމުގެ އަދި ކިހާ ތާކުތޯ ހުޅުވާލާނީ މި ބޫސްޓަރ ޑޯސް އިތުރު އެހެން ކެޓަގަރީތަކަށް؟ ޝުކުރިއްޔާ. ޝުކުރަން. އަޅުގަނޑުމެން އަނެއް މި ކެޓަގަރީސްތައް އޯޕަން ކޮށްލާއިރުގަ މި ބަލަނީ ކޮވިޑް ބަލީގެ ސަބަބުން ބޮޑުވަރުވާ ނުވަތަ ސިވިއަރ މިވާ ގްރޫޕްތަކަށް ބޮޑަށް. އަޅުގަނޑުމެން ބޭނުންވަނީ ޔަގީންކަން އެ ކެޓަގަރީތަކުގެ ބޭފުޅުން ވެކްސިން ޖަހައިފިކަން ޔަގީން ކުރަން. އެކަމުގެ ބޭނުމުގަ މުޅި ކޮމިއުނިޓީއަށް ހުޅުވާލުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ކެޓަގަރީ ވައިސްކޮށް މި ހުޅުވާލަނީ. އެކަމު ހައި ރިސްކް ގްރޫޕްތަކަށް ވެކްސިން ޕްރޮވައިޑް ކޮށްދިނުމަށް ފަހު ދެން އިތުރު ކެޓަގަރީތަކަށް އަޅުގަނޑުމެން ކުރިއަށް ދާ ގޮތަށް. ދެން ހުޅުވާލަން ބަލާއިރު އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދެ ހަފްތާއިން ނުވަތަ ކޮންމެ ހަފްތާއަކުން ވެސް އަޅުގަނޑުމެން ކަވަރޭޖަށް ބަލާފަ، މިސާލަކަށް މިހާރު މި ހުޅުވާފަ މިހިރަ ކެޓަގަރީގެ ބޮޑު ބައެއް އަޅުގަނޑުމެންނަށް މި ހަފްތާގެ ނިޔަލަށް ކަވަރ ކުރެވިއްޖެ ކަމުގަ ވާނަމަވެސް މިއަންނަ ހަފްތާ ހޮނިހިރު ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން އިތުރު ކެޓަގަރީއެއް އެޑް ކުރަމުން ގެންދާނެ. އެބަހުރިތޯ އެހާވަރަށް، އެބަހުރިތޯ ރާއްޖޭގެ އާބާދީގެ ބޮޑު ބަޔަކަށް މި ބޫސްޓަރ ޑޯސް ޖެހުމުގެ ކެޕޭސިޓީ؟ އަނެއް ވެކްސިންއަށް ބަލަންޏާމު އަޅުގަނޑުމެންނަށް ވެކްސިން އެބަހުރި. ދެން އަދި ކުރިއަށް އޮތްތާގަ ހަމަ ބޭނުންވާ ވަރަށް ވެކްސިން ހޯދުމުގެ މަސައްކަތް މިހާރު ސަރުކާރުން ދަނީ ކުރިއަށް ގެންދަމުން. އަދި ވަގުތަށް ބަލައިގެން ދެން ފަރާތަށް ފުރުސަތު ދޭނަން. އިވޭ. އަޅުގަނޑު އާނިފާ މިހާރު ނޫހުގެ ފަރާތުން. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މި މާސްކު އަޅައިގެން މިހާރު މަގުމަތީގަ މީހުން އުޅޭއިރު އެބަ އިނގޭ ހަމަ މާސްކު ތިރިކޮށްލާފަ ނޫނީ އަސްލު އަޅަންވާ ގޮތަކަށް ނޫން މާސްކު އަޅައިގެން މި އުޅެނީކީ. އެހެންވީމަ މި ގަބޫލު ކުރެވޭތޯ މިހާރު މާސްކު އެޅުމުގެ ބޭނުމެއް އެބައޮތް ކަމަށް؟ ދެން މި ދެވަނަ ސުވާލަކީ، މި ރާއްޖޭގަ މިހާރުގެ ކޮވިޑް ހާލަތު ކިހިނެއްތޯ ސިފަކުރައްވަނީ؟ ދެން މި ތިންވަނަ ސުވާލަކީ، މި އަތޮޅު ތެރޭގަ މިހާރު ވަރަށް ބޮޑަށް ކޮވިޑް ފެތުރެމުން ދާއިރުގަ މި މައުލޫމާތު ލިބޭ އެބަ މި ދަތުރުކުރާ، ރަށްރަށަށް ދަތުރުކުރާ ފަރާތްތަކުގެ ވެކްސިން ކާޑު މި ޗެކް ނުކުރާ ކަމަށް. މި ކިހިނެއްތޯ އެޗްޕީއޭއިން އެކަންތައްތައް މޮނިޓަރ ކުރޭތޯ؟ އާދެ، ވަރަށް ވަގުތުވެސް ކުޑަވެފައިވާތީ. މާސްކް އެޅުމުގެ ހަމަ އަދިވެސް އަޅުގަނޑުގެ އިރުޝާދަކީ މާސްކް އަޅަން ޖެހޭނެ، މާސްކް އެޅުން ދޫކޮށްލާ ވަރަކަށް ނުދޭ. އަދި ގިނަ ބަޔަކު މާސްކް އަޅައިގެން ތިބޭ އިރުގަ އޭގެ ފައިދާ ނުކުރާ ގޮތަށް މާސްކް އެޅުމަށް ހަގީގަތުގަ ދެގޮތުން ވެސް އޭގެ ފައިދާ ނުކުރާނެ. އެއްކަމަކީ މާސްކް އެޅުމުގެ އެ ޑިސްކޮމްފޯޓް ކުރިމަތި އެ މީހާ ތަހައްމަލު ކޮށްފަ އަދި ފައިދާ ވެސް ނުކޮށްފަ. އެހެންވީމަ މާސްކް އަޅާށޭ އަދި ރަނގަޅަށް އަޅާށޭ. އެއީ އިނގޭތޯ އިރުޝާދަކީ. ދެން މިވަގުތުގެ ކޮވިޑް ހާލަތަށް ބަލައިފިއްޔާ އަޅުމެން ހަމަ ފެށުނު ދެންނެވި ފަދައިން ގާތްގަނޑަކަށް ދުވާލަކު 130 ނުވަތަ 140 ދެމެދުގެ އަދަދަކަށް ކޭސް މި ފެންނަނީ. ދެން އަތޮޅުގެ ވެކްސިން ސެޓްފިކެޓް. އަޅުގަނޑުމެން އަނެއް ވެކްސިން ސެޓްފިކެޓް ޗެކް ކުރަން އޭތި ހަމަ އަތޮޅުތަކުގެ ރަށްރަށުގެ ކައުންސިލްއަށް އޭތި އިންނާނެ ހުޅުވާލާ. ކައުންސިލްތަކުން އަޅުގަނޑުމެން މިކޮޅުން ދަތުރު ކުރާއިރު އިންނާނެ ހުއްދައެއް. އެ ހުއްދަ ނެގެން އިންނާނީ އޮންލައިން އަނެއް އަޅުގަނޑުމެން މި ވެކްސިން މި އަޅާ ސިސްޓަމްގަ ދެ ޑޯސް ހަމަޔަށް އިނިއްޔާމު ވެރިފައިޑް ކަމަށް ދައްކާނެ. އެގޮތަށް ވެރިފައި ވެގެން ދަތުރު ކުރަން އަސްލު އިލްތިމާސް ކޮށްފައި އިންނާނެ. އަދި ދެން އެހެން ފަރާތެއް ބޭނުންތޯ؟ އައްސަލާމު ޢަލައިކުމް. އިސްމާއިލް ޝާކިރު، ސަން އޮންލައިން. މި އަޅުގަނޑުގެ ދެ ސުވާލެއް ކޮށްލަން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކަށް މި ބޭނުންވަނީ ކޮށްލަން. ތިބޭފުޅުން މި ހޮޓާ، ރެސްޓޯރެންޓް، ކެފޭތަކުގަ ޚިދުމަތްދޭން ތިއްބަވާ ފަރާތްތައް މާސްކް ނާޅާ ތިބޭ އިރުގަ އެ ތަން ފެނުނީމަ އެކަން ހުއްޓުވާ، އެ ތަންތަން ބަންދު ކޮށް އެކަހަލަ އުސޫލުތަކެއް އަމަލު ކުރަމުން ގެންދޭ. މިހާރު ހަމަ ވަރަށް އާންމުކޮށް މި ހޮޓާ، ރެސްޓޯރެންޓް މި ދެންނެވި ފަދަ ތަންތާގަ ޚިދުމަތް ދޭން ތިބޭ ފަރާތްތަކުން ހަމަ މާސްކު ނާޅާ މި ތިބެނީ. މާސްކު ނާޅާ ތިބޭ، މާސްކު ފެންނަން ހީވަނީ ދެން ހަމަ މާސްކު ސަމާލުކަން ނުދެނީ ކަންނޭނގެ. އެ ފަދަ ފަރާތްތަކާ މެދުގަ ހަމަ ވިދާޅުވެއްޖެ، ޑޮކްޓަރ މައުރޫފް ވިދާޅުވެއްޖެ، މާސްކް އެޅުން ހަމަ އޮތީ އޮތް ގޮތަށޭ. އެކަން އަދި ނިންމައި ނުލަމޭ، ނިމުމަކަށް ނުގެންނަމޭ. އެހެން ކަމަށްވަންޏާ ހަމަ އެ ހޮޓާ ރެސްޓޯރެންޓްތަކުގެ ޚިދުމަތް ދޭން ތިބޭ ފަރާތްތައް ވެސް ހަމަ އެ ގޮތަށް އަމަލު ކުރަން ޖެހޭނެ. އެހެންވީމަ އެ ފަރާތްތަކާ މެދު އެއްވެސް ކަހަލަ ފިޔަވަޅު އަޅަންތޯ ނުވަތަ އެ ތަންތަން ހަމަ ކުރިން އެ އަމަލު ކުރި އުސޫލުން އެކަން ބައްލަވާ އެބަ ހައްދަވަންތޯ؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މިހާރު މި ފަހަކަށް އައިސް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް މި ފާހަގަކުރެވޭ މި ކޮވިޑް ބަލީގަ މި ހާލު ސީރިއަސް ވެގެން ހޮސްޕިޓަލުގަ އެޑްމިޓް ކުރާ ފަރާތްތައް ތަންކޮޅެއް މަދުވާ ކަމަށް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް ގާތްގަނޑަކަށް 2000އާ ކައިރި ކުރާ އަދަދަކަށް އެކްޓިވް ކޭސް މިވަގުތު ވެސް އެބަ ތިބި. އެހެންވީމަ އެ ކިހިނެއްތޯ މި ބަލި ޖެހޭ މީހުން ސީރިއަސްވާ ނިސްބަތް ތަންކޮޅެއް މަދީތޯ، ކިހިނެއްތޯ އެ ކަން އެ ދަނީ ކިހިނެއްތޯ؟ އާދެ، މި އެންމެ ފަހު ސުވާލަކަށް ވާންޖެހެނީ. އޭގަ ވަރަށް އަވަސް ގޮތެއްގަ ރެސްޓޯރެންޓް ކެފޭތަކުގަ އަނެއް ހަމަ މާސްކް އަޅަން ޖެހޭ އިނގޭތޯ ހުރިހާ ބޭފުޅުންވެސް. އެހެންވީމަ އޭގަ އަނެއް ނާޅާ ބަޔަކު އަޅުމެން ހަމަ އެކަމުގެ ހަބަރުތައް ލިބޭ މިންވަރަކުން އެ އަޅަން ޖެހޭ ފިޔަވަޅުތައް ވެސް ހަމަ ކުރިއަށް އެބަ ދޭ އިނގޭތޯ. އަދި އަނެއް އޭގަ ހަމަ މިހާރު ބޮޑަށް އެކަން ހަމަ އަދިވެސް ހަމަ ކުރިއަށް ގެންދަންވީ. ދެން މިހާރު އަނެއް ހަމަ ވެކްސިން ދިނުމުގެ ސަބަބުން އެ ލިބޭ ރައްކާތެރިކަމުގެ އަނެއް ހެކި އިނގޭތޯ އެ ފެންނަނީ ސީރިއަސް ސްޓޭޓަށް ދާ ފަރާތްތައް މަދުވާކަން އިނގޭތޯ. އެއީ ވެކްސިނުން ލިބޭ އެއް ފައިދާއެއް. އެއީ އެއްކަމަކީ ބަލި ޖެހުމުން ރައްކާތެރިވުން، އަނެއްކަމަކީ ބަލި ޖެހިއްޖެނަމަ ސީރިއަސް ފަތުރަށް ދިޔުމުން އަނެއް ހުއްޓުވުން. އެހެން އެކަން އިނގޭތޯ އެ ފެނިގެން އެދަނީ ހަގީގަތުގަ މިހާރު އަޅުމެންގެ ވަރަށް ގިނަ ޑޭޓާތަކުން ވެސް އެކަން ފެނިގެން ދަނީ. މި ދެންމެ ވިދާޅުވެއްޖެ މި ހަމަ އެ ހޮޓާ ރެސްޓޯރެންޓް. ދެންމެ ވިދާޅުވެއްޖެ މި ހަމަ އެ އުސޫލުން ތަން ބައްލަވަމުން ގެންދަވަމޭ. އެހެންނަމަވެސް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ބަލާފަ މި ސުވާލު މި ކުރީ. ކުރިން ބައްލަވާ ގޮތަށް އެވަރަށް ޗެކްކޮށް އެކަން ކުރެވޭ ކަމަކަށް އަޅުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއީ އަޅުމެން ދެންނެވީމަ ހަމަ ތިބޭފުޅުންނަށް ވަޑައިގަންނަވާނެ ކަންނޭނގެ އާންމު ކަމެއް ހަމަ. އެހެން ނޫނީ ހަމަ ދޭތެރެ ދޭތެރެއިން ހަމަ ކޮންމެސް ތަނެއް ބަންދުކޮށްލާ އެ ފިޔަވަޅުތައް އަޅަމުން ގެންދޭ. އެހެންނަމަވެސް މިހާރު އެ ފިޔަވަޅުތައް އަޅާ އެވަރަށް ބައްލަވާ ތަނެއް ވެސް އަޅުމެންނަކަށް ފެނިގެނެއް ނުދޭ. އެހެންވީމަ އެ ހަމަ ފާހަގަކޮށްލަން. އަޅުން ތިޔަ ހަމަ އެޑް ކޮށްލަން. އަސްލު އަޅުމެންގެ މި އެއްވެސް އިރެއްގަ އަޅުމެންގެ އަމާޒެއް ނޫން ކޮވިޑް ކޮންޓްރޯލް ކުރުމަށްޓަކާ މި ހަރުކަށި ފިޔަވަޅުތަކެއް އަޅައިގެން މި ކޮންޓްރޯލް ކުރާކަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެން މެޝާސް މި ނަގަނީ ޑޮކްޓަރ އަފްޒަލް އެ ފާހަގަކުރި ފަދައިން އެ ޓްރެންޑްސްއަށް ބެލުމަށް ފަހުގަ އެ ހުރިހާ ހިސާބުތަކެއް ހެދުމަށް ފަހުގަ އެ ހާލަތު އެ ހިސާބަށް ދިޔައިމަ. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ ދެއްތޯ؟ ކޭސްތައް މަދުވުމާ އެކީގަ ބައިވަރު ލުއިތައް ވެސް އަތުވެއްޖެ. އެހެންވީމަ އަޅުމެން މި ހަމަ މި އަޅުމެން ދޭ އިރުޝާދަކަށް ބަދަލެއް ނާދޭ. އިނގޭތޯ؟ މިސާލަކަށް މާސްކް އެޅުމާ ގައިދުރުކަން ބެހެއްޓުމާ މިކަންކަމަކަށް ބަދަލެއް ނާދޭ. އެހެނަސް މި ކުރީގަ އަޅުގަނޑުމެން ހަމަ މި ކިރިޔާ މާސްކް ތިރިކޮށްލާ ހުންނަ މީހަކު ގޮސް ޖޫރިމަނާ ކުރާ އުސޫލުން މި ކޮވިޑް ކޮންޓްރޯލް ކުރަން ކުރެވޭނީކީ ބޮޑެތި ޖޫރިމަނާތަކެއް އެގޮތަށް ކުރެވިގެން ނޫން. ދެއްތޯ؟ އަޅުގަނޑުމެން މިހާރު މިހާތަނަށް މި ހޯދުނު ކާމިޔާބީގަ ވެސް ހަމަ މި އަޅުގަނޑުމެން މި ރަނގަޅު ނަތީޖާތަކެއް ނެރެވިފަ އެބަހުރި، މި ރަނގަޅު މެޝާސްތަކެއް ނެގިފަ ހުރީތީވެ. އަޅުގަނޑު މި މިސާލަކަށް ދަންނަވާލާނަން އިނގޭތޯ، ކުރިން ފާހަގަކުރި ގޮތަށް ކެފޭތަކުގަ މި އެބަ ހުއްޓޭ ފެނިފަ މި އެކަންކަން ނުކުރެވޭކަން. އަޅުގަނޑުމެން ކުރީގަ ވަރަށް ހަމަ ކްލޯސްލީ އެކި އިދާރާތަކާ ގުޅިގެން މާސް އިންސްޕެކްޝަންތައް މުޅި ރާއްޖޭގަ ވެސް ގެންދެވުނު. އެހެނަސް މިހާރުވެސް އެޗްޕީއޭން ހަމަ މި ކެފޭ ރެސްޓޯރެންޓްތައް ބަލަމުން ގެންދާނެ. އެހެނަސް އޭރުގަ އެ ގެންދިޔަ މެޝާސްތައް މިދެންނެވި އެހާ ސްޓްރިކްޓްލީ ނުވަތަ އެހާ ފްރިކުއެންޓްކޮށް ނުގެންދިޔަ ކަމުގަ ވެސް މިހާރުވެސް ބައްލަވާނެ. އެހެނަސް އޭރުގަ އެކަން ގެންދިޔައީ އޭރުގެ ހާލަތަށް ބަލާފަ. އިނގޭތޯ؟ މިސާލަކަށް އޭރުގަ މި ރަށްރަށުގަ ދަތުރުކުރާ ފަރާތްތައް މާލެ ސަރަހައްދުން ދާކަމަށް ވާނަމަ، ރަށްރަށުގަ ބަނދަރު މޮނިޓާ ކުރަން މި އެރަށްރަށުގެ ޓާސްކް ފޯސްތަކުން ޕޯޓްތައް ހަދާ، އެ ޕޯޓްތަކުން ރަށްރަށަށް އަރާ މީހުން ލޮގްކޮށް ހަދާ. އިނގޭތޯ؟ އެހެނަސް މިހާރަކު ރަށްރަށުގަ އެކަންކަން ނުކުރެވޭނެ. އެކަން އަސްލު ކުރަން އެއީ ފަސޭހަވެސް ކަމެއް ނޫން. އާންމުން ރަށަކަށް އަރާއިރުގަ އެރަށުގަ ބަނދަރުމަތީގަ ލޮގްކުރަން ހުރިހާ ރަށެއްގަ ތިބެން ވެއްޖެއްޔާ ވަރަށް ބައިވަރު ރިސޯސް ދެއްތޯ މި ބޭނުން ކުރަން ޖެހެނީ. އެހެންވީމަ އެއީ އޭރުގެ ހާލަތަށް ބަލާފަ އަޅުގަނޑުމެން ހަމަ ކުރި މަސައްކަތެއް. އޭރުގަ އެ ކޭސްތަކަށް ބަލާއިރުގަ މާލެ ސަރަހައްދުގަ ހައި ވެގެން ދިޔައިރުގަ ރަށްރަށުގަ ރަށްރަށް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ރަށްރަށަށް ދަތުރުކުރާ ފަރާތްތައް ބެލުމަށް ރަށްރަށުގެ ޕޯޓްތައް ބަލާ ޗެކްކޮށް މޮނިޓާ ކުރެވުނު. އިނގޭތޯ؟ އެހެން މިހާރު ކެފޭތައް ވެސް ހަމަ މިދެންނެވި ގޮތަށް އެ އުސޫލަކަށް ބަދަލެއް ނާދޭ. އިނގޭތޯ؟ އުސޫލު އޮތީ އަދިވެސް ހަމަ މިދެންނެވި ގޮތަށް ކެފޭތަކުގަ ނަގަންޖެހޭ މެޝާސް ނަގަންޖެހޭ ގޮތަށް. އިނގޭތޯ؟ އެހެނަސް އަޅުމެންނަށް، އަޅުމެންގެ މި ހާލަތަށް ބަލާފަ ދެވިފަ ހުރި ލުއިތަކުގަ އެ މިދެންނެވި ކަންކަން މި އަންނަނީ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން، މި އަޅުމެންގެ ވިސްނުމަށް އައިސްގެން ނުވާނެ ކޮވިޑް ކޮންޓްރޯލް ކުރެވޭނީ ހަމައެކަނި ޖޫރިމަނާތަކެއް ކުރެވިގެން ކަމަކަށް. އިނގޭތޯ؟ ކޮވިޑް ކޮންޓްރޯލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ރީތި މިސާލު ދައްކައިގެން އަޅުމެން މެޝާސްތަކާ އެކީގަ މަސައްކަތް ކޮށްފިއްޔާ އިރާދަކުރެއްވިއްޔާ ހަމަ މިހާރަށް ވުރެ ބޮޑަށް މިކަމުން އަރައިގަނެވިދާނެ. އަދި ވަގުތުވެސް ޖެހިފަވާތީ އަޅުގަނޑު މި ހިސާބުން ޕްރެސް ނިންމާލަނީ އިނގޭތޯ. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.